ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. މީ ޤައުމުގެ އަޑު. އަދި ޤައުމުގެ އަޑު އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކުރިއަށް އޮތް ޖީލް އަދި ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލް އެ ބަޔަކަށް ނިސްބަތްވާ އަދުގެ ޒުވާނުން، އަދުގެ ކުޑަކުދިން، މި ކުދިންގެ ހިތްތަކުގަ ދިވެހި އަބްޠާލުން އަދި އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރެއްވި މަތިވެރި ޖިހާދާ، އެ އަބްޠާލުން އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ މިނިވަންކަން ހޯދައިދެއްވުމަށް ކުރެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ހަނދާން އާކޮށް، އޭގެން އަޅުގަނޑުމެން ހާސިލްކުރަންވީ ޢިބްރަތްތަކާ މެދު ވާހަކަ ދައްކާ ޤައުމީ ޖޯޝް އާލާކުރުމުގެ މަޤްޞަދުގަ. އަދި ކުރިއަށް އޮތް ދޮޅު ގަޑިއެއްހާއިރު އަޅުގަނޑުމެން ސްކޫލް ދަރިވަރުންނާއެކު ތިބޭފުޅުންނަށް ގެނެސްދޭނީ މި ޚާއްޞަ ދުވަސް އަދި ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ ހަނދާންތައް އާވާ ފަދަ ތަފާތު މައުޟޫޢުތަކަށް ވަރަށް ފުން ޢިބްރަތްތެރި ވާހަކަތަކެއް. އަދި ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން ޓެލެވިޒަން މޯލްޑިވްސުން ކުރިއަށް މިގެންދާ ޤައުމުގެ އަޑު މި ޚާއްޞަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކު އަދި މި ދަރިވަރުންނާއެކު ވަރަށް ޚާއްޞަ ދެ މެހެމާނަކު ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އިނގޭތޯ. އަދި ކުއްލި މައުޟޫޢުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ޤައުމީ އެކި ވާހަކަތައް މިއަދު އަޑުއަހަމުން ދާއިރު، މި ވާހަކަތަކަށް ދަރިވަރުންގެ މި ވާހަކަތައް އިންސާފު ކޮށްދެއްވުމަށް އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް އާޓްސްގެ ސީނިއާ ލެކްޗަރަރ އަންވަރު އިބްރާހިމް، އަދި ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ހުޅުމާލެ ސްކޫލް ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު. ދެބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އަޅުގަނޑުމެން ދެއްވި ދަޢުވަތު ޤަބޫލުކުރައްވާ މި ދަރިވަރުންނާއެކު މި މެހެފިލްގަ ޝާމިލްވާތީ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި މިހާ ހިސާބުން ދެން އަޅުގަނޑު ގޮވާލާނީ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް. އަދި 10 ސްކޫލެއްގެ 10 ދަރިވަރުން މިއަދުގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ހުށައެޅުން ހުށައަޅައިދޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ގޮވާލަނީ ޣާޒީ ސްކޫލްގެ ދަރިވަރު ފާތިމަތު ސާޝާ ފަރްހަދު. މިފަހަރު ޖަމާލުއްދީން ސްކޫލް، ޖަމާލުއްދީން ސްކޫލުން ސާރާ ބިންތް ޞަބާޙް. މުޙިއްޔުއްދީން ސްކޫލް، ޔޫހާ ބިންތް ޞަބާޙް. ޞަލާޙުއްދީން ސްކޫލް، މާއިން މޫސާ ޖަމީލް. ހިރިޔާ ސްކޫލް، މަރިޔަމް މަލަކް މުޙައްމަދު. ކަލާފާން ސްކޫލް، ޒައިނަބް ބިންތް މުޙައްމަދު އިބްރާހިމް. މަޖީދިއްޔާ ސްކޫލް، އާމިނަތު އަލްޔާ އިސްމާއިލް. އަލް މަދަރްސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ، ފާތިމަތު ޢަބްދުލް ޙަންނާން. ހުރަވީ ސްކޫލް، އާއިޝަތު އިމްޝާ އިމްތިޔާޒް. ޢިމާދުއްދީން ސްކޫލް، މަރިޔަމް ހަމްރާ ޙަސަން ދީދީ. އަދި މިއަހަރުގެ ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން ޤައުމުގެ އަޑު މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރު، މި ޕްރޮގްރާމްގަ މި ދަރިވަރުން އަދި 10 ސްކޫލްގެ 10 ދަރިވަރުން 10 މައުޟޫޢަކަށް ތިބޭފުޅުންނަށް ވާހަކަ ހުށައަޅައިދޭނެ. އަޅުގަނޑުމެންނަށް މުޅިންވެސް އަޑު އަހާލަން މިއަދު ފުރުޞަތު ލިބިގެންދާނީ ޤައުމިއްޔަތުގެ ވާހަކަތައް، މިއަދުގެ ޝުޢޫރުތައް، ޤައުމާމެދު އޮތް ލޯބި ހާމަކޮށްދޭ ވާހަކަތައް. އެހެންކަމުން، މިފަދަ ފުރުޞަތެއްގަ އަޅުގަނޑުމެންނާއެކު ވަރަށް ޚާއްޞަ ދެ މެހެމާނަކު ވެސް މި ކުދިންނަށް ބައިވެރިވެވަޑައިގެން ދެއްވާތީ، އަންވަރު އިބްރާހިމް އަދި ނާހިދާ މުޙައްމަދުގެ އަރިހުން އަޅުގަނޑުމެން ހަމަ ދަރިވަރުންނާ މުޚާޠަބްކޮށް އެއްޗެއް ވިދާޅުވުމަށް ދަޢުވަތު އަރުވަން. އަންވަރު އިބްރާހިމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް އަދި ޓީވީގެ ލޮބުވެތި ބެލުންތެރިންނަށް ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދަންނަވަން. މިފަދަ ހަރަކާތެއް ހަގީގަތުގަ ކުރިއަށް މި ގެންދެވެނީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ވެސް ޤައުމީ ލޯތްބާ، ޤައުމީ ޖޯޝާ، ޤައުމީ ރޫޙު އިތުރު ކުރުމަށްޓަކާ. އެހެންމަ އެ ރޫޙު އުފައްދާދިނުމަށްޓަކާ މިއަދު ތިޔަ ތެރެއިން ކޮންމެ ދަރިވަރަކުވެސް ކޮންމެވެސް މައުޟޫޢަކަށް އިންސާފު ކުރާނެ. އަދި އެ މައުޟޫޢުގެ ތެރެއިން ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް ރަނގަޅު މައުލޫމާތަކެއް ލިބިގެން ދާނެ ކަމަށް ސޯމެން އުއްމީދު ކުރަން. އިރާދަކުރެއްވިޔާ ކޮންމެ ދަރިވަރަކަށް ވެސް އެ ދަރިވަރަކު އެންމެ ފޯރިޔާ ޖޯޝުގަ އެންމެ މޮޅަށް މިއަދުގެ ހުށަހެޅުން ހުށަހަޅާނެ ކަމަށް ގަބޫލު ކުރަން. ނާހިދާ މިސް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވެސް ހަމަ ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ގައުމީ ދުވަހުގެ، އުފާވެރި ގައުމީ ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. މިކަހަލަ ކަމެއްގަ ވާދަކޮށްލާ، މިކަހަލަ ކަމެއްގަ ތި ކުދިން ގައުމުގެ އަޑު އިއްވާލަ ދޭތީ، އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތަކަށް މި ފާހަގަ ކޮށްލަނީ. ދެން އަންވަރު ސާރ އެ ވިދާޅުވިހެން މިއަދުގެ މައުޟޫޢުތައް ވާންޖެހޭނީ ވަރަށް ޖޯޝާ ފޯރީގަ ތިޔަ ކުދިން އެ ވާހަކަތައް ދައްކާ، އެކަމާ މެދު ވިސްނާ، ގައުމުގެ އަޑު ނެރެދޭ ކަހަލަ ވާހަކަތަކެއް ހިމެނޭ މައުޟޫޢުތަކަކަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެ ވަރަށް ފުންކޮށް ގައުމާ މެދު ވިސްނާ، މިއަދުގެ ޝުޢޫރުތައް ގައުމީ ދުވަހުގެ 10 ސްކޫލުން 10 އަޑު އިވުނަސް ތިޔައީ ގައުމުގެ 10 އަޑުގެ ގޮތުގަ ހުށަހަޅާދިނުމަށް ހަމަ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރުމަށް މިސްމެން ހަމަ ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. އަދި ގައުމުގެ އަޑު އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ ރާއްޖޭގެ އެންމެ ގިނަ ދުވަސްވީ މަދަރުސާ، އާދެ، މަޖީދިއްޔާ ސްކޫލް. މިހާރު މަޖީދިއްޔާ ސްކޫލް، އެހެން ނަމަވެސް، މިހާރު މަޖީދިއްޔާ ސްކޫލްގެ މި ހޯލަކީ ރާއްޖޭގަ ހުރި ސްކޫލް މަދަރުސާތަކުގެ ތެރެއިން އެންމެ ތާރީޚީ، އެންމެ ގިނަ ދަރިވަރުން އެ ހޯލެއްގަ ވާހަކަ ދެއްކިޔަސް، އަދި އޭގެ އިތުރުން މި ތަފާތު އަދަބީ ހަރަކާތްތަކުގަ އަދި އެތައް ދަރިވަރުންގެ ތައުލީމީ ހަޔާތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފަވާ ހޯލެއްގަ އަޅުގަނޑުމެން މިއަދު މަޑުކޮށްލައިގެން މިތިބީ. އަދި ދެން އަޅުގަނޑު ގޮވާލާނީ ދަރިވަރުންނަށް ކޮންމެ ކުއްޖެއްގެ ނަންވެސް ގުޅީގަ މިހާރު އެބައޮތް. ގުރުއަތުން ކޮންމެ ކުއްޖެއްގެ ނަންވެސް މި ނަގަނީ. އެހެންމަ ތަރުތީބު، ހަމަ ގުރުއަތުން ހޮވޭ ތަރުތީބުން ކޮންމެ ކުއްޖަކަށް ވެސް ފުރުސަތު ލިބޭނީ. ކޮންމެ ކުއްޖަކު ވެސް އައިސް ޕޯޑިއަމް ކައިރިއަށް ހުއްޓުނީމަ، އަންވަރު ސޯ އަދި ނާހިދާ މިސް މައުޟޫ ވިދާޅުވެ ދެއްވާނެ. އެއަށްފަހު މައުޟޫއާއެކީ ކުރިއަށްދާނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ ވާހަކަ ދައްކަނީ ކޮން ކުއްޖެއްތޯ ބަލާލުމަށް ގުޅިން އަޅުގަނޑު ނަގާނަން ނަމެއް. ވަރަށް ބޮޑަށް ހާވާލާފަ މި ނަގަނީ. ފުރަތަމަ ނަންކޮޅު. ޒައިނަބް ބިންތު މުޙައްމަދު އިބްރާހިމް، ކަލާފާން ސްކޫލް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޒައިނަބް ބިންތު މުޙައްމަދު އިބްރާހިމް. އަޅުގަނޑު ކިޔަވަމުންދަނީ ގްރޭޑް 9ގަ ކަލާފާން ސްކޫލް. ސްކޫލްގަ އަޅުގަނޑު ބައިވެރިވިން ވާހަކަ ލިޔުމުގަ، މަޒުމޫނުގަ، ޅެންހެދުމުގަ، އަޅުގަނޑު ހުރިހާ ހަރަކާތެއް ބައިވެރިވިން. ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑު ބައިވެރިވާ ފުރަތަމަ ފަހަރު. އަޅުގަނޑު އެންމެ ކަމުދަނީ މަޒުމޫނު. އެ މަޒުމޫނު ބައިވަރު މައުލޫމާތު ލިބިފަ، މަޒުމޫނު ލިޔާނެ ފޯމެޓެއް އިނދެފަ، ވަކި ގަވާއިދެއް އިނދެފަ، ދެން އެއާ އެގޮތަށް މަޒުމޫނަށް ލިޔެވޭނެތީ. ދެން އެއިން ބަސްކޮށާރާ އެއްޗެހި ވެސް ދަސްވޭ. މަޒުމޫނަށް މައުލޫމާތު ހޯދަން އަޅުގަނޑަށް ވަރަށް ކަމުދާ ކަމެއް. އަޅުގަނޑު ބޮޑުތަކުރުފާނު މައުލޫމާތު ހޯދީ އެކި މީސްމީހުންނަށް ގުޅައިގެން، އެކި ތަފާތު މީސްމީހުންނަށް ގުޅައިގެން، ދިވެހި ޓީޗަރުންނަށާ އެކި މީހުންނަށް ގުޅައިގެން އަޅުގަނޑު މައުލޫމާތު ހޯދިން. ދެން ފޮތްތަކުން އަޅުގަނޑު މައުލޫމާތު ވެސް ހޯދިން. އަޅުގަނޑު ދެން ކޮންމެ މައުޟޫއަކަށް ޓީޗަރުން ކުރިމަތީގަ ވާހަކަ ދައްކާފަ ދެން އޭތި މިހެން އިބާރާތް ކުރާނެ ގޮތްތައް ޓީޗަރުން ބުނެދިނީމަ ދެން ގޭގަ ޕްރެކްޓިސް ކޮށްފަ އަޅުގަނޑު އައީ. އަދި ގައުމުގެ އަޑު އިއްވައިދިނުމަށް އެންމެ ފުރަތަމަ ޒައިނަބް ބިންތު މުޙައްމަދު އިބްރާހިމް މިއައީ ކަލާފާން ސްކޫލުން. މައުޟޫ ވިދާޅުވެ ދެއްވާނީ އަންވަރު ސަރ. ޒައިނަބްގެ މައުޟޫއަކީ ބޮޑުތަކުރުފާނުގެ ޒާތީ ޝަޚްޞިއްޔަތު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވާ ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބޮޑުތަކުރުފާނުގެ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ދިވެހި ތާރީހުން ދުވަހަކުވެސް ފޮހެވިގެން ވާނެ ވާހަކައެއް ނޫން. އެބޭފުޅާގެ ޝަޚްޞިއްޔަތާ، އެބޭފުޅާގެ ނުގުޑާ ގަދަ އަޒުމުގެ ވާހަކަ މިއަދުވެސް އަޅުގަނޑުމެންގެ ދިވެހި ތާރީހުން ފެންނަން އެބައޮތް. އާދެ، ބޮޑުތަކުރުފާނަކީ އުތީމު ޙުސައިން ޚަތީބު ތަކުރުފާނުގެ ތިން ފިރިހެން ބޭކަލުންގެ ތެރެއިން ދެވަނައަށް ހުންނަވާ ބޭފުޅާ. އެބޭފުޅާ އެންމެ ތުއްޕުޅު އިރުގަ އެންމެ ކުރާހިތްވެގެން ކުރި ކަމަކީ ދޫނި ހިއްޕެވުން. އާދެ، އަމިއްލަ މަޅިފަތި ހައްދަވާ، އަމިއްލަޔަށް ވަކި ތަފާތު އުކުޅުތަކެއް ބޭނުންކުރައްވައިގެން، އުތީމު ތުނޑިމަތީގަ މިކަން ކުރައްވަމުން ގެންދެވީ ވަރަށް ޝައުގުވެރިކަމާއެކުގަ. މިކަމުގެ ތެރޭގަ ދޫނި ހިފުނީމަ، އެބޭފުޅާ ދޫނީގެ ގާތުގަ އެބަ ބުނުއްވާ. ކަލޯއެއް ތިވަނީ އަހަރެންގެ މަޅީގަ ޖެހިފައޭ. ނަމަވެސް ކަލޯއަކީ މިނިވަނެކޭ. ކަލޯގެ މިނިވަންކަން މަތީ ދާށޭ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގޭ ބޮޑުތަކުރުފާނު ތުއްޕުޅު އިރުގަ ވެސް މިނިވަންކަމަށް ލޯބިކުރާކަން، އަނިޔާވެރިކަމާ އަޅުވެތިކަމަށް ލޯބި ނުކުރައްވާކަން، ވަކި ގޮތަކަށް ހަށިގަނޑާ ހިތާ ހާނުއްވަން މަސައްކަތްކުރުއްވިކަން. އާދެ، ބޮޑުތަކުރުފާނު ފުރާވަރު އުމުރުގަ އެ ތަކުރުފާނަކީ ސާފުތާހިރުކަމަށް ލޯބިކުރައްވާ، ހަށިގަނޑުގެ ދުޅަހެޔޮކަމާ ހަށި ހެޔޮކަން ގެންގުޅުއްވި ބޭފުޅެއް. އެހެންވެގެންނޫންތޯ، ވިޔަޒޯރުގެ އަރިހަށް އީދު ވެދުމައިގެން ވަޑައިގެންނެވި ދުވަހު ކަނބާ އައިސާ ހިތަށް އަރުވާ ވިދާޅުވީ، ނޫނެކޭ، މާލޭގެ ކޮއްތެރޭގަ ނޫނަކަސް ތޫނުފިލި ވައްތަރު ޖަހާ ފިރިހެން ކުދިންނަކީ ތިބޭ ބައެކޭ. މިއިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެބޭފުޅާގެ ޒާތީ ޝަޚްޞިއްޔަތު. އާދެ، މި ދަތުރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ބޮޑުތަކުރުފާނުގެ އެހެން ސިފަފުޅެއް އެބަ ފެނޭ. އެބޭފުޅާއަކީ ބަސްފުޅުގެ ތެދުފުޅުކަމާ، ވަފާތެރިކަމާ، ތެދުވެރީންނަށް ލޯބިކުރާ ބޭފުޅެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މީގެ މިސާލަކީ، މިރުބުޅާ ފާތިމާގެ ރެހެންދި ތަކުރުފާނަށް ގޮންޖެއްސެވުމުން، އެ ތަކުރުފާނު އެ ކަމަނާ ގެންދަވަން ފެއްޓެވުމުން، އެ ކަމަނާ ވިދާޅުވީ، މީ އަހަރެންގެ ގަހަނާއެއް ނޫނޭ. މި ގަހަނާއަކީ ކަނބާ އައިސާގެ ގަހަނާއެއް. މީތި އެކަމަނާއަށް ރައްދުކޮށްދެއްވާށޭ. މިހެން ބުނުއްވުމުން އެކަމަނާގެ ތެދުވެރިކަން ފެނުނު. ފަހުން އާ ބަސް ބުނުއްވުމަށް ވިދާޅުވެ، ވައުދުވެފަ އާ ބަހާ ކައިވެނި ކުރެއްވި. މިކަމުން އަޅުގަނޑުމެންނަށް އިނގޭ ބޮޑުތަކުރުފާނަކީ ވަފާތެރި ބޭފުޅެއްކަން، ބޮޑުތަކުރުފާނަކީ ތެދުވެރިކަމަށް ލޯބިކުރައްވާ ބޭފުޅެއްކަން. އާދެ، ބޮޑުތަކުރުފާނުގެ ޖިހާދަށް މިހާރު ބައްލަވާލައްވާ ހިނގާ. ބޮޑުތަކުރުފާނު އަޅުގަނޑުމެންގެ ގައުމު މިނިވަން ކުރެއްވީ މި ޖިހާދުގަ. މި ޖިހާދުގަ ބޮޑުތަކުރުފާނަކީ ވިޝަނަރީ ލީޑަރެއް، ދުރު ވިސްނުން ގެންގުޅުއްވި ބޭފުޅެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކޮށްލެވޭ. ވިޔަޒޯރުގެ އެހީގަ ކަޅުއޮށްފުންމި ބެންނެވި އިރުގަ ވެސް އެ ތަކުރުފާނުގެ ވިސްނުންފުޅުގަ މިނިވަން ކުރެއްވުމުގެ ޚިޔާލުތައް ހުރި. ގައުމު މިނިވަން ކުރެއްވުމަށް ރޭވުންތަކެއް ރޭވި. އަރިހުގަ އުޅުއްވި ބޭފުޅުންނާ އެކުގަ މި ގައުމު މިނިވަން ކުރާނެ ރޭވުންތައް އަމަލީ ކުލަ ޖައްސަވާ. މި ރޭވުންތައް ވަރަށް ފަރުވާތެރިކަމާއެކު ކުރިއަށް ގެންދެވި. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އިނގޭ ބޮޑުތަކުރުފާނުގެ ޒާތީ ޝަޚްޞިއްޔަތު. ޤައުމީ ޔުނިވަރސިޓީން ޝާއިޢުކުރައްވާފައިވާ އަހަރެންގެ ވާހަކަ މި ފޮތުގަ ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެފައިވޭ، ބޮޑުތަކުރުފާނަކީ ދިވެހިރާއްޖޭގެ ޖޯޖް ވޮޝިންޓަނެއް. ބޮޑުތަކުރުފާނަކީ ދިވެހި ޤައުމުގެ މަހާތަމާ ގާނދީއެއް. އަދި ބޮޑުތަކުރުފާނަކީ ދިވެހި އުއްމަތުގެ ޞަލާޙުއްދީނު އައްޔޫބީ ކަމަށް. ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، އަޅުގަނޑުމެންނަކީ ބޮޑުތަކުރުފާނު ފަދަ ޝަޚްޞިއްޔަތެއް ގެންގުޅޭ ބައެއްކަމުގަ ވުމަށް އަޅުގަނޑުމެން އެންމެން އަޒުމް ކަނޑައަޅާ ހިނގާށޭ. މަވަންތަކަން ދޫކޮށް، ޤައުމުވަންތަކަން އިސްކުރާށޭ. އަޅުގަނޑުގެ ދުޢާއަކީ ބޮޑުތަކުރުފާނުގެ ފުރާނަފުޅަށް މާތް ﷲ ރަޙްމަތް ލައްވާ، އެކަލޭގެފާނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޒައިނަބްގެ ވާހަކަޔާ މެދު ކޮބައިތޯ އަންވަރު ސަރގެ ވާހަކަ؟ މި ކޮބާ ޒައިނަބް ހިތްހަމަ ޖެހޭވަރަށް ޒައިނަބަށް ވާހަކަ ދައްކާލެވުނު ބާ؟ ހިތްހަމަ ޖެހޭވަރަށް ވާހަކަ ދައްކާލެވުނު ދޯ؟ މިހާރު ދެން އެންމެ ފުރަތަމަ އިރު ދަރިވަރަށް ވާތީ ކޮންމެސް ވަރެއްގެ ހާސްކަމެއް ނުތަނަވަސްކަމެއް ހުރެދާނެ. އެހެންނަމަވެސް ދެންމެ ޒައިނަބްގެ ވާހަކައެއް ޖުމްލަ ގޮތެއްގަ ބަލާއިރު ކޮމެންޓެއް ކުރާއިރު ސަރ ފާހަގަކުރާނީ އަސްލު މައުޟޫއަށް ވަރަށް ރަނގަޅަށް އިންސާފު ކުރެވިއްޖެ. އެކަމު މި މައުޟޫއަކީ ވަރަށް ފުޅާ މައުޟޫއެއް، ވަރަށް ބައިވަރު ވާހަކަތައް ދެއްކިދާނެ މައުޟޫއެއް. އޭގެ ތެރޭގަ ދެން ސަރ ވަރަށް ބޮޑަށް ފާހަގަ، ވަރަށް ބޮޑަށް ހިތަށް އެރި މި ބޮޑުތަކުރުފާނުގެ ހިތްވަރުފުޅު ގަދަކަން. އެޔަށް އިތުރު މިސާލެއް ގެނަވަނަމަ ވަރަށް ފުރިހަމަ ވާނެ. އެހެންވެ ޖުމްލަ ގޮތެއްގަ މީގެ އޮއްޓަރަށް ވިސްނާލާއިރު ޒައިނަބްގެ ވާހަކަ ވަރަށް ރަނގަޅު. އެހެން ނަމަވެސް، ވާހަކަ ދައްކާއިރު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މި ހާއްސަކޮށް ބަތަލުންގެ ވާހަކަ ދައްކާއިރު ދަރަޖަތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ހުރިހާ ދަރިވަރުން ވެސް. އިނގޭ؟ އެހެންވީމަ އެއީ ކުޑަކުޑަކޮށް ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. އެހެން ނޫންނަމަ ހަމަ ގައުމީ ލޯބި، ގައުމީ ޖޯޝް ވަރަށް ބޮޑަށް ވާހަކައިގަ ގެނެސްފަ އެބަހުރި. އަދި އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލާނީ އެ ޒާތީ ޝަޚްޞިއްޔަތު ގެނެސްދިނުމުގަ ކޮންމެ ބައެއްގަ ވެސް މިސާލާ ހެކި އޭގެ ތެރޭގަ ހިމަނައިގެން ގެނެސްދީފަ ހުރިކަން. އެހެންވީމަ ފާހަގަކުރެވުނު ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަ ހުރިކަން. އެހެންވީމަ އެއީ ސަރގެ ތައުރީފް ޒައިނަބަށް ހައްގުވާ ސަބަބެއް ކަމެއް. އެހެންވީމަ ވަރަށް މޮޅު، ވަރަށް ފުރިހަމަ. ޝުކުރިއްޔާ. އަދި މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާ ދެވަނަ ދަރިވަރު މިހާ ހިސާބުން ގުޅިން މި ނަގަނީ ނަންކޮޅެއް އަނެއްކާވެސް. މިފަހަރު މަޖީދިއްޔާ ސްކޫލުން އާމިނަތު އަލްޔާ އިސްމާއިލް. އާމިނަތު އަލްޔާ އިސްމާއިލް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު އަލްޔާ އިސްމާއިލް. އަޅުގަނޑަކީ މަޖީދިއްޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރެއް. މި އާއްމުކޮށް ހަމަ ވާހަކަ ދެއްކުން މުބާރާތުގަ ބައިވެރިވެފަ ހުންނާނީ ދެ ފަހަރެއްގެ މަތިން. ދެން ވާހަކަ ލިޔުމުގެ މުބާރާތުގަވެސް އަދި މަޒްމޫނު ލިޔުމުގެ މުބާރާތުގަވެސް ބައިވެރިވެފަ ހުންނާނީ. ބޮޑަށް ފޮތްތަކުން މައުލޫމާތު ހޯދައިގެން ދެން މުދައްރިސްގެ އެހީއާއެކީގަ ދެން ކުރީ އަހަރުތަކުގަ މި ވާހަކަ ދެއްކުން މުބާރާތުގަ ދީފަ ހުރި މައުލޫތަކުން ވެސް ހަމަ ގުޅުން ހުރި މައުލޫމާތު ހުރީމަ އޭގެން މައުލޫމާތު ނަގައިގެން މި މައުލޫތަކަށް ތައްޔާރު. އެންމެ ފުރަތަމަ މި އެކި ތަންތަނުން ހޯދާފަ ހުރި މައުލޫމާތު އެއްކޮށްފަ ދެން ޖެހިގެން އައި ދުވަހު މި 2-3 ގަޑިއިރު މި ކުރުކޮށް ފަރިތަކޮށްލާފަ ދެން މުދައްރިސް ގާތުގަ މި ރަނގަޅުކުރަންވީ ކަންތައްތައް އަހާފަ ދެން އެކަހަލަ ކަންތައްތައް އަނެއްހެން ކުރީ. އާމިނަތު އަލްޔާ އިސްމާއިލް ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އުތީމު ތިންބެއިންގެ ހިތްވަރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އަވަދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މި ޕޯޑިއަމްގަ ހުއްޓި ހުންނަ ހިނދު، ހިތުގަ ތަފާތު ޝުޢޫރެއް، އިޙްސާސެއް އެބަ އުފެދިގެންދޭ. ގައުމީ ލޭ ކެކި އަރައިގެން އެބަދޭ. މާޒީގެ ހަނދާންތައް އާވެގެން އެބަދޭ. އަދި އެއްވެސް ޝައްކެއް ނެތި މިއަދު އަޅުގަނޑުމެން މި ގައުމީ ދުވަސް ފާހަގަކުރަމުން މި ދަނީ ވަރަށް ވެސް މުހިއްމު ތާރީހީ ހާދިސާއަކާ ގުޅުވައި. ފަށުތިކާލުންގެ އަނިޔާވެރިކަމުގެ ދަށުގަ ދިވެހީން އޮތް ހާދިސާ. އާދެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ދަށުގަ ދިވެހީން އޮތް ހާދިސާ. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެން އެއްވެސް ހާސްކަމެއް ނެތި ކޮންމެ ރައްޔިތަކަށްވެސް އަރާމުކަމާއެކީގަ އެ ނިދާ ތަންމަތީގަ ނިދާލެވެން މި އޮވެވެނީ. އެއީ އެ ދުވަހާ ޖެހެންދެން، އާދެ، ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހާ ހަމަޔަށް ޖެހެންދެން އުތީމު ތިންބެއިންގެ ހިތްވަރުގެ ސަބަބުން. އާދެ، އުތީމު ތިންބެއިން މި ނިސްބަތްކުރަނީ މުޙައްމަދު ތަކުރުފާނު، ޢަލި ތަކުރުފާނު އަދި ޙަސަން ތަކުރުފާނަށް. ކޮންމެއަކަސް މި ތިންބެއިން ބައިޢަތު ހިއްޕަވައިގެން، ގައުމާ ވަޠަންގެ ދިފާޢުގަ ދީނުގެ ހިޔާވަހިކަން މަތިވެރި ކުރައްވާ، ގައުމުގެ މިނިވަންކަމުގެ ދިފާޢުގަ ޖިހާދު ކުރުމަށް ޢަޒުމް ކަނޑައެޅުއްވި. މި ތިންބެއިން ކަޅުއޮށްފުންމީގަ އަތްވާ ވާރެއާ ރެޔާ ދުވާ ދަތުރު ކުރަމުން ގެންދެވީ، ޖިހާދު ކުރަމުން ގެންދެވީ އެންމެ ދުވަހަކުއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވާލަނީ 8 އަހަރު ދުވަސް. އަދި ކުރު މުއްދަތެއް ނޫން އިނގޭތޯ. 8 އަހަރު ދުވަހުގެ މަތިވެރި ޖިހާދު ކުރަމުން ދިޔައީ އެއްވެސް މާޔޫސްކަމެއް ނެތި، ޖެހިލުމެއް ނެތި، ކެރުމާ އަޒުމާ އެކީގަ، ހިތްވަރާ އެކީގަ. ކޮންމެ ރެޔަކު ރަށްތަކަށް ގޮސް ޕޯޗުގީޒުންނަށް ހަމަލާދީ ރަށްތައް ފަތަޙަކުރަމުން ދިޔައީ ވެސް ފަތިހުގެ އަލިކަން ފާޅުނުވެސް ވަނީސް. ތިޔަބޭފުޅުން ނިކަން ވިސްނާލައްވާ. މީ އެ ތިންބެއިންގެ ހިތްތަކުގަ ހަމައެކަނި ގައުމީ ލޯބި، ހަމައެކަނި ގައުމީ ރޫޙު އޮވެގެން އެކަނި ވާ ކަމެއް ނޫން އިނގޭތޯ. މީ އެ ނުގުޑާފަދަ އަޒުމާ ހިތްވަރާއެކީގަ މިއަދު އަޅުގަނޑުމެންނަށް ހާސިލުވެފައިވާ ދުވަހެއް މި ގައުމީ ދުވަހަކީ. ވުމާއެކު އެ ތިންބެއިންގެ ހިތްވަރަކީ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ހަނދާނުން ފުހެލައިގެން ވާނެ ކަމެއް ނޫން. އާދެ، މި ތިންބެއިން ރޭގަނޑުގެ އެ ރަށްތައް ފަތަޙަ ކުރަމުން ދިޔައިރު، ހއ. ތަކަންދޫއަށް ގޮސް އެތާގަ ތިބި ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވަމުން ދަނިކޮށް، ޢަލި ތަކުރުފާނު ޝަހީދުވެގެން ގޮއްސި. ޢަލި ތަކުރުފާނުގެ އިސްތަށިކޮޅާ ހަށިކޮޅު މި ދުނިޔެއާ ވަކިވެގެން ދިޔުމަށް ފަހުވެސް، މުޙައްމަދު ތަކުރުފާނާ ޙަސަން ތަކުރުފާނު އަދި ލަޝްކަރު އެއްވެސް ހާލެއްގަ ހިތްވަރު އެލުވައި ނުލައްވާ އިނގޭތޯ. އަދިވެސް އިތުރު ހިތްވަރާ އަޒުމާއެކީގަ ކުރިއަށްދާ މަސައްކަތް ކުރެއްވި. ވަރުގަދަ ހަމަލާތަކާއެކީގަ ޖިހާދު ކުރަން ފެއްޓެވި. އެހާ ހިސާބުން ޕޯޗުގީޒުންގެ ހިތްތަކުގަ ބިރުވެރިކަން އުފެދެން ފެށި. ޕޯޗުގީޒުން ދަމަށް ތިބެން ފެށި. މި ހަބަރު ލިބުމާއެކީގަ ބޮޑުތަކުރުފާނާ ޙަސަން ތަކުރުފާނު އަދި ލަޝްކަރު ކަންނަނޫރަށް ގޮސް، އަދި ރާޖާގެ އެހީތެރިކަމާއެކީގަ ޣުރާބުންތައް މާލެ ފޮނުއްވި. އެހެނަސް މާލެ ދިޔައިރު ކަމަކު ދާކަށް ނެތް. އޭރު އޮތީ ޕޯޗުގީޒުން ނަޞާރާ ދީން ގަބޫލު ނުކުރާ ކޮންމެ ދިވެއްސަކު ގަތުލުކޮށްލަން ނިންމާފަ. ތިޔަބޭފުޅުން ނިކަން ވިސްނާލައްވާ. އެވަގުތު ދިވެހިންގެ ހިތްތަކުގަ އުފެދޭނެ ބިރުވެރިކަމާ، ނާމާންކަމާ، ނުތަނަވަސްކަން. އެހެން ނަމަވެސް ބޮޑު ތަކުރުފާނާ، ހަސަން ތަކުރުފާނު، ލަޝްކަރު އަދި ގޮރާބުންތައް އެއްވެސް ހާލެއްގަ ހިތްވަރު އެލުވައެއް ނުލައްވާ، އިތުރު ހިތްވަރާ އަޒުމާއެކީ ޖިހާދު ކުރަމުން ގެންދެވި. އެންމެ ފަހުން އައިސް އަނދިރި އަދިރީންގެ ކަރަށް އެ ޖެއްސެވި ބަޑިއާއެކީ ޕޯޗުގީޒުން ބަލިވާން ފެށި. ދިވެހިންނަށް ނަސްރު ލިބެން ފެށި. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މި ގައުމީ ދުވަސް އެއްވެސް ހާސްކަމެއް ނެތި މި ފާހަގަކުރަމުން ދަނީ، އަށް އަހަރު ދުވަހުގެ ހިތްވަރުގެ ސަބަބުން، އެ ތިން ބެއިން އަލި ތަކުރުފާނު ޝަހީދުވުމަށް ފަހުވެސް އެ ކުރެއްވި ހިތްވަރުގެ ސަބަބުން، އަދި ހަމައެއާއެކީގަ ދިވެހިން މަރާލުމަށް ގޮންޖެއްސެވުމަށް ފަހުވެސް އެ ކުރެއްވި ހިތްވަރުގެ ސަބަބުން. އެގޮތުން ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ނުހަނު ހިތްވަރާ އަޒުމާއެކީ އެ ޖެއްސެވި އުންޑައިން ނުހަނު ގަދަފަދަ ޕޯޗުގީޒުންގެ ލަޝްކަރު ބުރައިގެން އެ ދިޔައީ އެ ދުވަހު އެ ތިން ބެއިން ކުރެއްވި ހިތްވަރުގެ ސަބަބުންނޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ހިތްވަރާއެކީ ދޯ ތި ވާހަކަ ދައްކާލީ. ކިހިނެއް ވާހަކަ ދެއްކުމާ މެދުގަ އަމިއްލައަށް ދެކެނީ؟ ވަރަށް ރަނގަޅު. ވަރަށް ޖޯޝާ އެކީގަ ވަރަށް ފޯރީގަ ހަމަ މިކަހަލަ ގައުމީ ދުވަހެއްގަ ގައުމީ އަޑެއް މިހާ ރީތިކޮށް އިވިގެން ދިޔައިމަ މިސްމެން ވަރަށް އުފާކުރަން. އަދި ވަރަށް ރަނގަޅު ކަމެއް އެ. މި އަހަރުމެން މިއަދު މި ވާހަކަ ދައްކަނީ ގައުމީ ބަތަލުންގެ ވާހަކަ. އެހެން ބަތަލުންނަށް ދެވެންވާނީ އެންމެ މަތީ ދަރަޖަ. އެހެންވީމަ ދަރަޖަތަކުގަ ހުރި ކުށްތައް ރަނގަޅު ކޮށްލަން ވާނެ. ދެން މިސް މާނެ ދެފަހަރަކު އަޑު އިވުނު ގުރާބުންތައް. އެއީ ކޯޗެއް؟ ގުރާބުތައްތަ އެއީ؟ އެ ގުރާބުންތައް އެހެން ނުކިޔާނެ އިނގޭ. އެއީ ދަތުރުކުރަން ބޭނުންކުރެއްވި އުޅަނދު ފަހަރު، ނާފަހަރު، އެއީ އޭރުގަ ގުރާބުތައް ކިޔާނީ އިނގޭ. އެތަން ރަނގަޅު ކޮށްލާތި. އަދި އެހެން ކުދިންނަށްވެސް މައުލޫމާތު ދޭއިރުގަ އެގޮތަށް ބޭނުން ކޮށްލާތި އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިފަހަރު އިމާދުއްދީން ސްކޫލުން މަރިޔަމް ހަމްރާ ހަސަން ދީދީ. މަރިޔަމް ހަމްރާ ހަސަން ދީދީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ހަމްރާ ހަސަން ދީދީ. އަޅުގަނޑު ކިޔަވަމުން ދަނީ އިމާދުއްދީން ސްކޫލްގެ ގްރޭޑް 9ގަ. އަދަބީ ހަރަކާތްތަކުގެ ތެރެއިން މިހާތަނަށް އަޅުގަނޑު ބައިވެރިވީ ސްކޫލް ފަރާތުން ބޭއްވި އަދަބީ ހަފްތާތަކުގެ ވާހަކަ ދެއްކުމުގެ މުބާރާތްތަކުގަ. އަދި ގައުމީ މުބާރާތްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑަކަށް ނުލިބޭ. ހުސް ވާހަކަ ދެއްކުމެއް ނޫން، ބަނދި ކިޔުން، ބަސްކޮށާރު، ޅެން ކިޔުން މުބާރާތްތަކުގަ ބައިވެރިވި. އޭގެ ތެރެއިން އެންމެ ކުރާ ހިތްވާ ކަމަކީ ވާހަކަ ދެއްކުން. ދެން ވާހަކަ ދައްކާ ހިތްވަނީ އެއީ އަޅުގަނޑުގެ ދައްތައަކީ ވެސް ސްކޫލްގެ ދައުރުގަ ވާހަކަ ދެއްކުމުގަ ވަރަށް އިސްކޮށް އުޅުނު ދަރިވަރަކަށް ވީތީ. މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަން ލިބުނު އެކި އެކި މައުޟޫޢުތަކަށް އަޅުގަނޑު މައުލޫމާތު ހޯދީ ދައްތަމެންގެ އެހީއާ އެކީގަ. ދެން ސްކޫލް ފަރާތުން ވެސް އެކަމަށް އަޅުގަނޑަށް އެއްބާރުލުން ލިބުނު. ދެން ފަރިތަކުރުމުގަ ވެސް ހަމަ ލޯގަނޑު ކުރިމަތީ ހުރެގެން ގިނައިން ބަލައިގެން ފަރިތަކުރީ. ހަމްރާގެ މިފަހަރުގެ މައުޟޫޢަކީ ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިންގެ ކާމިޔާބީގެ ސަބަބުތައް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު އާލުންނާއި އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރަސްކަމުގެ ދަހިވެތިކަމުގަ ކުރި ހަނގުރާމަތަކުގެ ހާދިސާތައް ދައްކުވައިދޭ އެކި އެކި ސިލްސިލާތަކުގަ ވާގޮތް އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކަށް އަކުރުން އަކުރަށް އެނގޭ ކަމަށް ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކޮށް، އިސްލާމް ދީނާއި މި ދިވެހި ގައުމުގެ ސުލްހަ މަސަލަސްކަމަށްޓަކާ ދިވެހި އަބްޠާލުން ކުރެއްވި ވަރުގަދަ ޖިހާދު އިނގެނީ ވަރަށް މަދު ބަޔަކަށް. އެ ކާމިޔާބީތަކާއި ނާކާމިޔާބީތަކުގެ ސަބަބުތައް އެނގޭ މިންވަރު އަދި އެއަށްވުރެން ވެސް މަދު. ކޮންމެ އަހަރެއްގެ ރަބީޢުލް އައްވަލް މަހުގެ އެއްވަނަ ދުވަސް ގައުމީ ދުވަހުގެ ނަމުގަ ފާހަގަކުރާއިރު، އޭރުގެ ކަނޑުގެ ބާޒުގެ ނަމުން މުޅި ދުނިޔެއަށް ނަން މަޝްހޫރުވެފައިވީ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން މި ދިވެހި ގައުމު މިނިވަން ކުރެއްވުމަށް ގައުމީ ދުވަސް އެ ބޭފުޅަކަށް ނިސްބަތްވާ ބޮޑުތަކުރުފާނު، އެ ތަކުރުފާނުގެ ބައިވެރިންނާއެކު ކުރެއްވި އަގުހުރި ޖިހާދުގެ ކާމިޔާބީތަކަށް ވިސްނާ ފިކުރު ކުރަންޖެހޭ. އެގޮތުން ނަޒަރު ހިންގާލާއިރު، ބޮޑު ތަކުރުފާނު އެންމެ ތުއްޕުޅު އިރުއްސުރެން ހޯދެއްވި ޢިލްމާ، ޙިލްމާ، ހުނަރަކީ، މި ޖިހާދުގަ އެމަނިކުފާނުގެ ޙިކުމަތްތެރިކަމާ، ރޭވުންތެރިކަމަށް ހެޔޮ އަސަރެއް ކުރެއްވި ކަންކަން. ތުއްޕުޅު އިރު މަޅިފަތި ޖައްސަވައިގެން ދޯނި ހިއްޕަވަން އުޅުއްވުމުގަ ބޭނުންކުރެއްވި އުކުޅުތަކަކީ، ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖޭގެ ރަށްތައް ސަލާމަތްކުރެއްވުމަށް ކެތްތެރިކަމާއި ޙިކުމަތްތެރިކަން އިސްކުރެއްވުމަށް ލިބިދެއްވި ފިލާވަޅުތަކެއް. ބައްޕާފުޅު އުތީމު ޙުސޭން ޚަތީބު ތަކުރުފާނުގެ އަރިހުން އުނގެނިވަޑައިގެން ދީނީ ތަޢުލީމުން އެތަކުރުފާނު ދީނީ ލޯބި ހިތްޕުޅުގަ އިތުރުވެގެން ދިޔުމާއެކު، ޕޯޗުގީޒުން ދިވެހިން އިސްލާމް ދީނުން ބޭރުކުރުމަށް ކުރަމުންގެންދިޔަ މަސައްކަތް ނާކާމިޔާބި ކުރުމަށް އެތަކުރުފާނުގެ އިސްލާމީ އަގީދާ ވަރުގަދަވެގެން ދިޔަ. ބޮޑު ތަކުރުފާނުގެ ޙިކުމަތްތެރިކަމާއެކު، އަނދިރި އަނދިރިންގެ ސަރުކާރުން އެންމެ އިތުބާރު ކުރާ ވިޔަޒޯރުގެ އެންމެ ގާތް މީހެއްކަމުގަ ވެވަޑައިގެންނެވި. އަދި އަނދިރި އަނދިރިންގެ ސަރުކާރުގެ އިޒުނަޔާއެކު، އެމީހުންގެ ތަކެތީގަ އެމީހުންގެ އެހީ ލިބިގެން، އެމީހުންނާ ދެކޮޅަށް އެޅުއްވި ފުރަތަމަ ފިޔަވަޅެއްގެ ގޮތުގަ ދިވެހިންގެ މަސައްކަތްތެރިކަމާއި ހުނަރުވެރިކަމާއެކު އެ ދުވަސްވަރުގެ އެންމެ ހަލުވި އޮޑި، އާދެ، ކަޅުއޮށްފުންމި ބެންނެވި. އެ ޖިހާދަކަށްޓަކާ އެކި ހަރުފަތްތައް ވަކި ވަކިން ގިރާކުރެއްވުމުން މަސައްކަތްޕުޅު ކުރިއަށް ގެންދެވި ކަމީ އެ ކާމިޔާބީއަށް ވާސިލްވުމުގެ މުހިއްމު ސަބަބެއް. އާދެ، ޖިހާދުގެ ކަމަރު ބަންނަވައިގެން ބޮޑުތަކުރުފާނާއި އެ ތަކުރުފާނުގެ ބައިވެރިން ކަމުގައިވީ އަލިތަކުރުފާނާ، ޙަސަން ތަކުރުފާނާ، އަލި ޙާޖިއްޔާ، ޙަސަން ޙާޖިއްޔާ، ދަނޑަހެލު ހަނގުރާމަ ފެއްޓެވީ ޕޯޗުގީޒުންގެ އެންމެ ބޮޑު ކިއްލާއަށް ހަމަލާ ދެއްވުމުގެ ކުރިން އެ ކިއްލާ ހުރި މާލެއާ ދުރުގެ އެކި ރަށްތަކަށް ރޭގަނޑުގެ ކަނު އަނދިރީގަ އަރާވަޑައިގެން އެ ރަށްތަކުގަ ތިބި ޕޯޗުގީޒުންގެ ހަނގުރާމަވެރިން ބަލިކުރައްވަމުން. އާދެ، އެމީހުންނަށް ނޭނގި ތިބި ހަމަލާދީ އެ ރަށުގެ އަހުލުންނަށް ހިތްވަރު ދެއްވާ، ދުވާލުގެ އަލި ވިލުމުގެ ކުރިން އެ ރަށްތަކުން ފައިބާ ވަޑައިގެން މާ ދުރަށް އެބައިމީހުން އަތްނުފޯރާ ފަށަށް ވަޑައިގެންނެވި. މިކަމަކީ ވަރަށްވެސް ރޭވުންތެރިކަމާއެކު އެޅުއްވި މުހިއްމު ފިޔަވަޅުތަކެއް. ހަނގުރާމައިގެ އެންމެ ފަރު މަރުޙަލާ އަދި އެންމެ މާތް މަރުކަޒާ ކުރިމަތިލެއްވީ އެންމެހާ ބައިވެރިންގެ މަޝްވަރާއާ ރޭވުންތެރިކަމާއެކު. ނަޞްރާ ފަތަޙައަށް އެދިގެން ހިތްވަރު އެލުވާނުލާ. ހަމަލާ ދެއްވީ ކުރިމަތިލާން މިއުޅޭ މީހުންގެ ދިރިއުޅުމާ އެމީހުންގެ ކަން ކުރާ ގޮތްތައް ދެނެވަޑައިގެން އެ ކަންކަމުން ޢިބުރަތް ލިބިވަޑައިގެން. ރޭގަނޑު ދަންވަރުގެ ވަގުތު ހަނގުރާމަ ފެއްޓެވުމަށް ނިންމެވީ ޕޯޗުގީޒުންގެ ލަޝްކަރު ބަލިކަށިވާ ވަގުތެއްކަން އެނގިވަޑައިގެން. ނަތީޖާއަކަށްވީ ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިންގެ ހަމަލާތަކުގެ ސަބަބުން ޕޯޗުގީޒުން ބަލިވެ، އެތަކުރުފާނުގެ ބައިވެރިންނަށް ކާމިޔާބީ ލިބި، އަޅުގަނޑުމެންގެ މިނިވަންކަން އަޅުގަނޑުމެންނަށް އަނބުރާ ލިބިގެން ދިޔުން. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ، އެ ކުރެއްވި ބުރަ މިންނެތް އެތައް އުނދަގޫ ޖިހާދުގެ ޢިބުރަތުން، މި ކުދިން އެކަން ޙާޞިލް ކުރަން ޢަޒުމެއް ކުރާށޭ ހެޔޮ ހިތުން. މި ނަސޭހަތް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާއި އެންމެހާ ލޮބުވެތި ދިވެހިންނަށް ހަނދުމަކޮށްދެމުން، ފަޚުރުވެރި ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަރިސްކުރުމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހަމްރާ، ކޮބާ ހިތްހަމަ ޖެހޭ ވަރަށް ވާހަކަ ދެއްކުނު؟ މި ޖުމްލަ ގޮތެއްގަ ހަމްރާގެ ވާހަކައިގަ އަސްލު މައުޟޫޢަށް އިންސާފު ކުރެވުނު. އެހެންނަމަވެސް އެ ފާހަގަކުރުނީ ޕޮއިންޓުތައް މިހެން ވަކިވަކި ކޮށްލާފަ އެހެން ނުގެނެވުނުކަން. މިސާލަކަށް، ދީނީ ލޯބީގެ ސަބަބުންނޭ، ހަނގުރާމައިގެ ހުނަރު ރަނގަޅަށް ލިބިވަޑައިގެން ހުންނެވީތީއޭ، ވަރަށް ރަނގަޅަށް ތައްޔާރުވެވަޑައިގަތީމޭ. މިގޮތަށް ސީދާ ޕޮއިންޓު އައިސް ދެން އެ ވާހަކަތައް އައިނަމަ ވަރަށް ރީތިވާނެ. އެމަ، އެ ޖުމްލަ ގޮތެއްގަ މި ވާހަކަތައް އެބަހުރި ގެނެވިފަ، އެކަމަކު ވަކިވަކި ކޮށްލާގެން ޕޮއިންޓުތައް ގެނެވިފަ ނެތީމަ މިހެން އަޑުއަހާލާއިރު އެހާ ފަސޭހައެއް ނުވޭ. އެހެންނަމަވެސް، މި ހަމްރާގެ ވާހަކަ ދެއްކުންތެރިކަމާ ހުނަރާ މިކަންކަން ހަމަ ޖުމްލަ ގޮތެއްގަ ރަނގަޅުކަމަށް ފާހަގަކުރާނެ. އެމަ ކާމިޔާބަށް އެދެން. ވަރަށް ރަނގަޅު. މިހާ ހިސާބުން ހަތަރުވަނަ ދަރިވަރަށް އަޅުގަނޑު މި ގޮވާލަނީ. ގުޅިން މިހާ ހިސާބުން ކަރުދާސްކޮޅެއް މި ނަގަނީ އަނެއްކާވެސް އިތުރު ދަރިވަރެއްގެ ނަންކޮޅު. ޣާޒީ ސްކޫލްގެ ދަރިވަރު ފާތިމަތު ސާޝާ ފަރްހަތު. ފާތިމަތު ސާޝާ ފަރްހަތު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު ސާޝާ ފަރްހަދް. މިހާރު އަޅުގަނޑު ގްރޭޑް 10ގަ ތަޢުލީމް ހާސިލް ކުރަމުންދަނީ ޣާޒީ ސްކޫލްގަ. ގައުމީ އަދަބީ މުބާރާތްތައް ތެރެއިން ހަތަރު މުބާރާތުގަވެސް އާންމުކޮށް ބައިވެރިވެ އުޅެން. މައިގަނޑު ގޮތެއްގަ ވާހަކަ ލިޔުމާ ވާހަކަ ދެއްކުމުގަ ބައިވެރިވަނީ. އެންމެ ބޮޑަށް ފޯކަސް ކުރެވެނީ. ވާހަކަ ލިޔުމުން އެންމެ ބޮޑު ވަނަތަކެއް ހާސިލްކޮށްފަ ވަނީ. ދެން ވާހަކަ ދެއްކުން އެންމެ ޝައުގުވެރިކަމާއެކު އަސްލު ހަގީގަތުގަ ކުރަނީ. މި ޕްރޮގްރާމަށް ހޮވުނުކަން އެނގުނު ފަހުން އަނެއް އަސްލު ޣާޒީ ސްކޫލްގެ ދަރިވަރަކަށް ވެ ހުރެ ވަރަށް ކޮންފިޑެންޓްކޮށް އަސްލު ތައްޔާރުވާން ފެށީ ވެސް ޣާޒީ ސްކޫލާ ބެހޭ ބަތަލެއްގެ އަނެއް ހަނދާނުގަ ފާހަގަކުރާ ދުވަހަކަށް ވީތީ އަސްލު ޕްރަޔާ ނޮލެޖް ވެސް ހުންނާތީ. މައުލޫމާތު ހޯދީ އަނެއް ހަމަ މުދައްރިސުން ފަރާތުން. ދެން އަނެއް ފޮތްތަކުން، ލައިބްރަރީ، ސްކޫލް ލައިބްރަރީ. ޝާޝާޔަށް ލިބުނު މައުޟޫޢަކީ ގުރުއަތުން ބޮޑުތަކުރުފާނުގެ ހިތްޕުޅުގަ ދިވެހި ގައުމަށާ އިސްލާމް ދީނަށް އޮތް ލޯބި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ، ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަންވަނީ، އަޙްމަދު ޙަބީބަށް ޝަކައު އިތުރު ރައްބީގެ މާތް ޞަލަވާތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެބައެއްގެ އާރާ ބާރު ދުނިޔޭގެ ބިންތަކާ ކަނޑުތަކުގަ ފެތުރި، ކަނޑުގެ ބާޒުގެ ނަމުން މަޝްހޫރުވެފައިވާ ޕޯޗުގީޒުންގެ ވާހަކަތައް އަޑުއިވުމުން އަޅުގަނޑުމެންގެ ހިތްތަކުގައި އުފެދެނީ އުފާވެރިކަމުގެ ޖަޒްބާތްތަކެއް ނޫން. އާދެ، ތާރީހު ދިރާސާ ކުރައްވާ ބޭފުޅުން ސިފަކުރައްވާ ފަދައިން، ދިވެހި ކަނޑުތައް ދިވެހި ދަރިންގެ ލެއިން ރަތްކުރަމުން ގެންދިޔަ މިފަދަ އަނިޔާވެރި ބަޔަކާ ކުރިމަތިލައްވާނީ ވަރަށް ހިތްވަރުފުޅު ގަދަ، ވަރުގަދަ އަގީދާއެއްގެ ވެރިއެއްކަން ޔަގީން. އާދެ، މިފަދަ ވަރުގަދަ ބަޔަކާ ދެކޮޅަށް މަދު މީސްކޮޅަކާއެކު ނިކުންނަވާ މި ވަޠަނަށް މިނިވަންކަން ހޯއްދަވާ ދެއްވި ބޭފުޅެއްގެ ހިތްޕުޅުގަ މި ވަޠަނާ މެދު އުފެދިފައިވަނީ ކިހާ މިންވަރެއްގެ ލޯތްބެއްކަމާ މެދު އެއްވެސް ސުވާލެއް، އެއްވެސް ޝައްކެއް ނޫފެއްދޭނެކަން ޔަގީން. އާދެ، 15 އަހަރާ 6 މަސް ދުވަސް، 15 އަހަރާ 6 މަސް ދުވަހުގެ ދިގު އަޅުވެތިކަމެއް ތަޙައްމަލް ކުރަމުން ގެންދިޔަ ބައެއްގެ ހިތާމަވެރިކަމާ ބިރުވެރިކަމުގެ ވާހަކަޔަކީ ދައްކަން އެހާ ފަސޭހަ ވާހަކައެއް ނޫން. އަދި ހާއްސަކޮށް އިސްލާމީ ހިދާޔަތް ލިބިފައި ތިބި ބައެއްގެ މިސްކިތްތައް ބަންދުކޮށް، ބަންގިގޮވުން މަނާކޮށް، ނަޞާރާ ދީނަށް ވައްދަން މަސައްކަތްކުރި ހިތި ހަގީގަތަކީ، އެފަދަ ކަމެއް ނުދެކޭ ބަޔަކަށް މިކަމުގެ ނުރައްކާތެރިކަމާ ބިރުވެރިކަން އިޙްސާސްކުރަން ފަސޭހަކަމެއްވެސް ނޫން. އާދެ، މިފަދަ ހާލަތެއްގަ ވަނިކޮށް، އަމިއްލަ ފުރާނަފުޅަށް ބެއްލެވުމެއް ނެތި، އަމިއްލައިން އިސްނަންގަވައިގެން ދީން ޙިމާޔަތްކުރެއްވުމަށް މާތް މަގްސަދުގަ ނިކުންނަވާ، މި ހާލަތުން ދިވެހިން ސަލާމަތްކުރެއްވި، އާދެ، އަޅުގަނޑުގެ ސްކޫލް އެބޭފުޅަކަށް ނިސްބަތްވާ ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް، އާދެ، ބޮޑުތަކުރުފާނު. މިކަމުން ބޮޑުތަކުރުފާނުގެ ހިތްޕުޅުގަ ދީނާ މެދު އުފެދިފައި އޮތް ލޯބި ވަރަށް ރަނގަޅަށް އެނގި ހާމަވެގެންދޭ. އާދެ، ދީނަށްޓަކާ ފުރާނަޔާ ޖާނާ މާލުން ގުރުބާންވުމަށް ތައްޔާރުވެ ވަޑައިގަތްކަމީ އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އިސްލާމް ދީނަށް އޮތް ލާމަސީލު ލޯބީގެ މިސާލެއް، ފުރިހަމަ ހެއްކެއް. މާލެ ފަތަޙަކުރެއްވުމަށްފަހު ފުރަތަމަ ކަމަކަށް މިސްކިތްތައް އަލުން ހުޅުއްވި. ބަންގި ގޮވަން ފެއްޓެވި. އިސްލާމީ ޝަރީޢަތް ނެރުއްވި. ބޮޑުތަކުރުފާނުގެ ހިތްޕުޅުގަ ދިވެހި ޤައުމަށް އޮތް ލޯބި މި ޖިހާދުގެ ތެރެއިން އެކަނިވެސް ވަރަށް ރަނގަޅަށް އެނގި ހާމަވެގެންދޭ. އާދެ، އެމަނިކުފާނު މުޅި ރާއްޖެއަށް ދަތުރުފުޅު ކުރައްވާ، ޤައުމީ ރޫޙު އާލާ ކުރައްވާ، ޤައުމު އެކުވެރި ކުރައްވަން މަސައްކަތްޕުޅު ކުރެއްވި. ކޮންމެ ރެޔަކު އެއްރަށުން އަނެއްރަށަށް ދަތުރުފުޅު ކުރެއްވި. ޕޯޗުގީސުންނަށް ހަމަލާ ދެއްވަމުން ގެންދެވުމުގަ އެމަނިކުފާނު ތަޙައްމަލް ކުރި ކެތްތެރިކަން ރަމްޒުކޮށްދެނީ އާދެ، ޤައުމީ ލޯބި. މާލެ ފަތަޙަކުރައްވާ ދިވެހިރާއްޖޭގެ ތަޚްތަށް އިސްވެ ވަޑައިގަތުމަށްފަހު ރާއްޖެއަށް އަމާންކަން ގެނެސްދެއްވި. އިދާރީ ނިޒާމްތައް ހަރުދަނާ ކުރެއްވި. ދިވެހި ޤައުމު އަލުން ބިނާކުރެއްވުމަށް ކުރެއްވި މަސައްކަތްޕުޅުތަކަކީ އެމަނިކުފާނުގެ ޤައުމީ ލޯބީގެ ދެވަނަ މިސާލެއް އިނގޭތޯ. އަދި ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދިފާޢު ކުރެއްވުމަށްޓަކާ ދެވަނަ ފަހަރަކަށް ޕޯޗުގީސުން ހަމަލާދިން ހިނދު މާލޭގެ ބޮޑު ފާރު ބިނާކޮށް ރާއްޖޭގެ ދިފާޢީ ބާރު ވަރުގަދަ ކުރެއްވީ ހަމަ ޤައުމީ ލޯބިންކަން ޔަގީން. އާދެ، ދިވެހި ގައުމުގެ ފަސްގަނޑާ އެމަނިކުފާނުގެ ހިތްޕުޅުގައިވާ އީމާންތެރިކަމަކީ ވަކި ނުކުރެވޭ ގޮތަށް ގުޅި ލާމެހިފައިވާ ދެކަމެއްކަން ޔަގީން. އެކަން މި ޖިހާދުން އެނގި ހާމަވެގެންދޭ. އެމަނިކުފާނު ދެކެވަޑައިގަތީ ދީނެއް ނެތް ގައުމެއްގަ ކުރިއެރުމެއް ނޯންނާނެކަން. އަދި ޤައުމެއް ނެތި ދީން ހިމާޔަތްކުރުމަކީ ދަތި ކަމެއްކަން. އާދެ، ބޮޑުތަކުރުފާނަކީ ދިވެހި ޤައުމުގެ ތާރީހުގަ ރަން އަކުރުން ފަވާލެވިފައިވާ ނަމެއް. އެކަން ދިވެހި ތާރީހުން ދުވަހަކުވެސް ފޮހެ ނުލެވޭނެ ފަދަ މަތިވެރި ޤުރްބާނީއެއް ވެލެއްވި ޤައުމީ ބަޠަލެއް. އެ މަނިކުފާނުގެ ޖިހާދާ ކެތްތެރިކަމާ ހިތްވަރާ ޤުރްބާނީއާ މަސައްކަތްތަކަކީ ދިވެހި ޤައުމަށްޓަކާ އަދި އިސްލާމް ދީނަށްޓަކާ އެ މަނިކުފާނު ވެލެއްވި ލާމަސީލް ލޯބީގެ ހެކިތައް. އަޅުގަނޑުމެން ދިވެހިންނަށް މިއަދު ލިބިފާ މިވާ މިނިވަންކަމާ އިސްލާމީ ހިދާޔަތުގެ އަސްލަކީ ވެސް އެ މަނިކުފާނު ވެލެއްވި ޤުރުބާނީ. އެ މަނިކުފާނު ކޮށްދެއްވި މަސައްކަތްޕުޅުތައް. މި ޤުރުބާނީތަކުގެ ހަނދާން އާކޮށް، އެ މަނިކުފާނުގެ ޤައުމީ ރޫޙާ ދީނީ ލޯބި އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އަބަދަށްޓަކާ ދިރުވާ، ދިވެހި ޤައުމާ އިސްލާމް ދީނުގެ ހިމާޔަތުގަ އަބަދާ އަބަދަށް ދެމިތިބުމަށް ޢަޒުމް ކަނޑައަޅަންޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ތާ އަބަދަށް މިނިވަން ބައެއްގެ ގޮތުގަ ލެހެއްޓެވުން، އަދި އެމަނިކުފާނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރުކޮށްދެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސާޝާ، ކިހިނެއް ބޮޑުތަކުރުފާނުގެ ވާހަކަ ދައްކާލަން ލިބުނީމަ ހިތަށް އަރަނީ ކޮންކަހަލަ އެއްޗެއް؟ ގައުމީ ރޫހު. ގައުމީ ރޫހު. ވާހަކައިގަ ވަރަށް ފޯރިގަދަކޮށް މި ދިޔައީ. އަދި ވަރަށް ރަނގަޅުވެސްމެ. އެހެންނަމަވެސް ރަނގަޅު ކޮށްލަންޖެހޭ ތަންކޮޅެއް މިސް ފާހަގަކޮށްލާނަން. ތާރީޚުގަ އަސްލު ބޮޑުތަކުރުފާނަށް އެމަނިކުފާނެކޭ ނުކިޔާނެ. ބޮޑުތަކުރުފާނަށް މުޚާޠަބު ކުރާނީ ލިޔުންތަކުގަވެސް ވާހަކަ ދެއްކުމުގަވެސް ތަކުރުފާނު ނޫނީ ބޮޑުތަކުރުފާނު، އެތަކުރުފާނު. އެގޮތަށް އެމަނިކުފާނު މި ކިޔާގެން އެ ލަފުޒު މި ބޭނުން ކުރަން ވަނީ މުލީގެ ދޮންހަސަން މަނިކުފާނު. އެއީ އެމަނިކުފާނު. އެހެންވީމަ މިތަންކޮޅު އިސްލާހު ކޮށްލާތި. ދެން ވާހަކަ ވަރަށް ހަމަ ގައުމީ އަޑެއް. ވަރަށް ބޮޑަށް ބޮޑުތަކުރުފާނުގެ ހިތްޕުޅުގަ އޮތް ގައުމީ ލޯބި، ދީނަށްޓަކާ އޮތް ލޯބި، ވަތަނަށްޓަކާ އޮތް ލޯބީގެ ވާހަކަ ދައްކައިފި. ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް، ވަރަށް އުފާވެއްޖެ. އަދި މިއަދުގެ ޕްރޮގްރާމްގެ ވާހަކަ ދައްކާ ފަސްވަނަ ދަރިވަރެއް ހޮވުމަށް މިހާރު ގުޅިން އަނެއްކާވެސް ގަނޑުކޮޅެއް މި ނަގަނީ. ހިރިޔާ ސްކޫލްގެ ދަރިވަރު މަރިޔަމް މަލަކް މުޙައްމަދު. މަރިޔަމް މަލަކް މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް މަލަކް މުޙައްމަދު. އަޅުގަނޑަކީ ހިރިޔާ ސްކޫލްގަ ގްރޭޑް 10ގެ ތަޢުލީމު ޙާޞިލު ކުރަމުންދާ ދަރިވަރެއް. ސްކޫލްގަ ބޭއްވޭ ހުރިހާ އަދަބީ މުބާރާތެއްގަ، ހުރިހާ އަދަބީ ހަރަކާތްތަކަށް ހަމަ ބައިވެރިވަން. ވީހާވެސް ބޮޑަށް އެކަމުގަ އުޅެވޭތޯ ބަލަން. ސްކޫލްގަ ހިންގޭ އަދަބީ ޕޫލް ކިޔާ ކްލާހެއްގަ ވެސް އަޅުގަނޑު އުޅެން. އަދި އަދަބީ ހިޔާ ކްލަބްގަ ވެސް އަޅުގަނޑު ބައިވެރިވަން. ދެން ގްރޭޑް 4ކުން ފެށިގެން މިހާތަނަށް އޮތް ހުރިހާ ޤައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތެއްގަ ބައިވެރިވިން. އޭގެ އިތުރުން މަޒްމޫނު ލިޔުމާ، ވާހަކަ ލިޔުމާ، ޅެން ހެދުމުގެ ޤައުމީ މުބާރާތްތަކުގަވެސް ބައިވެރިވެފަ ހުންނާނެ މިހާތަނަށް އައި. މައުލޫމާތު ހޯދަން ހަމަ ބޮޑަށް ބަރޯސާވެވަނީ މުދައްރިސުންގެ އެހީއަށް. ދެން ބައެއް ފޮތްފޮތުން ވެސް މައުލޫމާތު ކަށަވަރު ކުރަން ބެލިން. ޕްރޮގްރާމަށް ހޮވިގެން ބޮޑުތަކުރުފާނުގެ ޖިހާދާ ގުޅޭގޮތުން މައުލޫމާތު ހޯދުމަށް އަޅުގަނޑަށް ބޮޑަށް ބަރޯސާވެވުނީ މުދައްރިސުންގެ އެހީއަށާ އެ މުދައްރިސުން ދެއްވާ މައުލޫމާތުތަކަށް. ދެން ބައެއް ކަންކަން ސާފު ކުރުމަށް ސީދާ ތާރީޚުތައް ބަލާ ޗެކް ކުރުމަށް ފޮތްތަކަށް ބަލާލިން ކޮންމެސް ވަރަކަށް. ދެން ހަމަ ބޮޑަށް މުދައްރިސުންގެ އެހީ ލިބުނީ. ހަމަ މުދައްރިސުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ ބުނެލަން ބޭނުން. މަލަކަށް ގުރުއަތުން މި ޖެހުނު މައުޟޫޢަކީ ބޮޑުތަކުރުފާނު ކުރެއްވި ހަނގުރާމައިގެ ފުރިހަމަކަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އުއްމަތުގެ ދިޔަ މިނިވަންކަމާ ޙުއްރިއްޔަތަށް އެދި ލައްވަވާ، ޙުއްބުލް ވަޠަންގެ ޖިހާދުގަ ހަނގުރާމަ މާތް އެ ކުރެއްވެވީ. އާދެ، ޕޯޗުގީޒުންގެ އަތްދަށުން އަޅުގަނޑުމެންގެ މި ޤައުމު ސަލާމަތް ކުރެވުމަށްޓަކާ ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދަކީ، ކޮންމެ ނަޒަރަކުން ބަލާލިކަމުގަ ވިޔަސް، އަދި ކޮންމެ ފިކުރަކުން ވިސްނާލިކަމުގަ ވިޔަސް، ނުހަނު ޢިބްރަތްތެރި އަދި އެހާމެ ފުރިހަމަ ހަނގުރާމައެއް. އާދެ، ދަންނަވަންތޯ، ބޮޑުތަކުރުފާނު މި ހަނގުރާމަ ކުރެއްވީ ޕޯޗުގީޒުންގެ އެހީއާ ވެސް އެކު. އެމީހުންނާ ވާހަކަ ދައްކާ މަޑުމަޑުން އެމީހުންގެ އެހީތެރިކަން ވެސް ލިބިގެން. ނަމަވެސް އެމީހުންގެ ފަރާތުން އެއްވެސް ރުޅިވެރިކަމެއް ނޫފެދޭނެ ފަދަ ގޮތަކަށް، އަދި ކުރަން މިއުޅެނީ ކޮން ކަމެއްކަން އެމީހުންނަށް ރޭކާ ނުލާނެ ފަދަ ގޮތަކަށް، ހަނގުރާމައިގެ އެންމެ ފަހު ހަމަލާތައް ކަމަށްވާ ކަނޑުމަތީގަ ދަތުރުކޮށް، ޕޯޗުގީޒުން މަރަމުން ދިޔައިރުވެސް، ޕޯޗުގީޒުންނަށް ކަންކަން ރޭކާ ނުލާނެ މިންވަރަށް ރާއްވަވާ ރަނގަޅަށް އެކަންކަން ކުރިއަށް ގެންދެވި. އަދި މިކަން ރަނގަޅަށް ފުރިހަމަވި ކަމުގެ ހެއްކަކީ ކޮބާތޯ؟ ހަނގުރާމަ ކުރަމުން ދިޔައިރުވެސް ޕޯޗުގީޒުންނާ ބޮޑުތަކުރުފާނާ އޮތް ގުޅުން ކެނޑިގެން ނުދާކަން. ވީމާ ދެންނެވެން އޮތީ، ބޮޑުތަކުރުފާނުގެ މި ހަނގުރާމަޔާ ހަނގުރާމައިގެ އެންމެހާ ރޭވުންތައް ވެސް ވަރަށް ފުރިހަމައޭ. އާދެ، ހަނގުރާމަ ފެށިއިރު ކަޅުއޮށްފުންމިއަށް ބޭނުންވާނެ ތަކެތި، އާދެ، ފަންރިޔާ ވިންނާނެ މީހުންނާ އެ ފަންރިޔާ ބާވާނެ ތަންތަން ކަނޑައެޅުއްވި. ބާރަށުން ސަރަހައްދަކާ، އުތީމުން ސަރަހައްދަކާ، އަދި ޚާއްޞަ ކުރެވިފައިވާ އެހެން ރަށްރަށުން ވެސް ތުނޑީކޮޅުންނާ ވަލުތެރެއިން ވަކި ޚާއްޞަ ތަންތަން ފާހަގަކޮށް ކަޑަޖަހާ ހެދި. އަދި ކޮބާތޯ، ހަކުރާ، ރިހާކުރާ، ގަބުޅިޔާ، ކާށިފަދަ ކާތަކެތި ބަހައްޓާނެ ތަނާ، އެ ތަންތަނަށް ކާތަކެތި ލާނެ މީހުންނާ ވަގުތާ ސާޢަތު ވެސް ނުހަނު ފުރިހަމަޔަށް ކަނޑައެޅުއްވި. އަދި ރަށްރަށަށް އަރާ އުޅޭނެ ގެޔާ، ނިދާނެ ތަނާ، ކާނެ ތަކެއްޗާ، ބޯފެން އަރުވާނެ ގޮތްވެސް ދުރާލާ ވިސްނަވާ ރޭއްވެވި. އަދި އެކަންތައް ކޮބާތޯ؟ އެކަންތައްތައް ކުރެއްވީ ދިވެހި ރައްޔިތުންނާ ގުޅިގެން، ދިވެހި ރައްޔިތުންގެ އެއްބާރުލުމާ ތާއީދު ލިބިގެން. ނަމަވެސް، ކުރަން މިއުޅެނީ ކޮން ހަނގުރާމައެއްކަން ދިވެހިންނަށް ހަގީގަތުގަ ނޭނގޭނެހާ ސިއްރިއްޔާތުގަ މި ހުރިހާ ކަމެއް ވެސް ކުރެއްވެވި. ވީމާ، މިކަމުން ވެސް އެނގޭ ކަމަކީ، ބޮޑުތަކުރުފާނުގެ ހަނގުރާމަޔަކީ އާދަޔާ ޚިލާފު ފުރިހަމަ ހަނގުރާމައެކޭ. އާދެ، ގިނަ ބޭފުޅުން ދެކެވިފަ އޮންނަ ގޮތުގަ މި ހަނގުރާމަޔަކީ ގައުމުން ގެއްލިދިޔަ މިނިވަންކަން އަނބުރާ ހޯދުމަށްޓަކާ ކުރެވުނު ހަނގުރާމައެއް. އަޅުގަނޑުގެ ފިކުރު މިކަމުގަ ކުޑަކޮށް ތަފާތު. ހަމަ ގައިމުވެސް މި ހަނގުރާމަ ކުރެއްވީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަތަން މިނިވަންކަން ގެއްލިދިޔައިމަ އެ މިނިވަންކަން ހޯދުމަށްޓަކާ. ނަމަވެސް ހަނގުރާމަ ކުރެވުނު، ހަނގުރާމަ ކުރަން ޖެހުނު އެންމެ ބޮޑު ސަބަބެއްކަމުގަ ފޮރުވިފައި އޮތް ސަބަބަކީ، ގައުމުގަ ދީނާ ޚިލާފު ކަންތައްތަކެއް ކުރެވެމުން ދާތީ، އެކަމާ ދެކޮޅަށް ކުރެއްވި ހަނގުރާމައެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. ވަކި މުއްދަތެއް ވަންދެން އިސްލާމްކަން ދޫ ނުކޮށް ތިބި މީހުން މަރާނެ ކަމަށާ، އަދި ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާ ގަދަކަމުން ރާ ކަރަން އަޅާނެ ކަމަށް އިއުލާން ނެރުމުން، އަނދިރި އަނދިރިން އެ އިއުލާން ނެރުމުން ބޮޑުތަކުރުފާނަށް ދެން ކެތް ނުކުރެއްވޭނެކަން އެނގިވަޑައިގަތުމުން، ރަބީޢުލް އައްވަލް މަހުގެ އެއްވަނަ ދުވަހު ދަންވަރު ވަގުތު ހަނގުރާމަ ފެއްޓެވި. ވީމާ، މި ފޮރުވިފައިވާ ސަބަބުތަކުން ހާމަވަނީ، ބޮޑުތަކުރުފާނު ދީނުގެ ދިފާޢުގަ ކުރެއްވި ހަނގުރާމަޔަކީ ނުހަނު ފުރިހަމަ ހަނގުރާމައެކޭ. އާދެ، ދެން ވިސްނާލަމާތޯ ހަނގުރާމައިގެ ފެށުމަށް. ހަގީގަތުގަ މި ހަނގުރާމައިގެ ފެށުން ވަނީ ޕޯޗުގީޒުން ރާއްޖެ އަޅުވެތި ކުރި ފުރަތަމަ ހިސާބުން ފެށިގެން. ކަޅުއޮށްފުންމި ބަންނަވާ ތިލަ ތަންތަނުން ދެވޭނެ ގޮތަށް އެ ދޯނި ބެންނެވި. ނަމަވެސް، މި ކަންތައްތައް ކުރީ ވެސް ޕޯޗުގީޒުންނާ ގުޅުން ބާއްވައިގެންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ޕޯޗުގީޒުންނާ ގުޅުން ބޭއްވި ކަމުގަ ވިޔަސް ވެސް، އެމީހުންނަށް މި ހަނގުރާމަ ކުޅެން އުޅޭ ކަމުގެ އެއްވެސް ލިސާނެއް ވެސް ނޭނގޭ ގޮތަށް ހަނގުރާމަތަކުގެ ހުރިހާ އިންތިޒާމެއް ރާވާ ހަމަޖެއްސި. ގައުމީ ޖިހާދުގަ ބޮޑުތަކުރުފާނު ކުރެއްވީ ވަރަށް ފުރިހަމަ ހަނގުރާމައެކޭ ދެންނެވެން އޮތީ މި ސަބަބަށްޓަކާ. އާދެ، ނިންމާލުމުގެ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ރޭ ވެވި ގޮތީ ހަނގުރާމަޔަށް ވިސްނަން ޖެހޭ މާ މޮޅު ގޮތެއް. ރޭ ވެވި އެތައް ގަދަ ކޮޅުތަކެއް ނަޞްރަށް ދިރުން އައި އަސްލަކީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މަލަކްއަށް ކުޑަކުޑަ ސުވާލެއް ކޮށްލަން. ކޮންތާކުން މައުލޫމާތު ހޯދީ އަސްލު މިއަށް ތައްޔާރުވާން ވެގެން؟ މުދައްރިސުންނާ ފޮތްތަކުގެ އެހީގަ. ފޮތްތަކުގެ އެހީގަ. ވަރަށް ރަނގަޅު. އަބަދުވެސް މައުލޫމާތު ހޯދުމުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ތާރީހުގެ ފޮތްފަތަށް ވަރަށް ބޮޑަށް ދާން ޖެހޭނެ. ފޮތްތަކު ހުރި މައުލޫމާތު ކިޔަން ވާނެ. ޖުމްލަ ގޮތެއްގަ ހަމަ ވަރަށް ރަނގަޅު މިއަށް އިންސާފު ކުރި ގޮތް. ސޯ ހިތަށް އަރަނީ އެކަމަކު ކުޑަތަންކޮޅެއް ހަނގުރާމައިގެ ފުރިހަމަކަމަށް ވާހަކަ ދައްކާއިރު، މިޒަމާނުގެ ހަނގުރާމަޔާ އޭރުގެ ހަނގުރާމަ، މިޒަމާނުގެ ނަޒަރުން ބަލާއިރު އެ ހަނގުރާމައަކީ ކިހާ ވަރެއްގެ ހަނގުރާމައެއްތޯ؟ އެ ކުރެވުނު ގެރިއްލާ ހަނގުރާމައަކީ ކިހާ ފެންވަރެއްގަ، ކިހާ ފުޅާކޮށް ކުރެވުނު ހަނގުރާމައެއްތޯ؟ މިކަހަލަ ތަންކޮޅެއް އިތުރުކޮށްލިނަމަ ވަރަށް ރީތިވާނެ. އެހެން ނަމަވެސް، މި ވާހަކައިގަ ހަރަކާތް، އަޑު، ޖޯޝު، މިބައިތައް ސަރ ވަރަށް ރަނގަޅަށް، ވަރަށް ބޮޑު، ވަރަށް ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިއެއް ގޮތުގަ ހަގީގަތުގަ ފާހަގަވެގެން މިދިޔައީ. މި އަދި ޚާއްޞަކޮށް ފެއްޓިއިރު އެ ފެނުނު ހިނިތުންވުން. ކޮންމެ ކުއްޖަކުވެސް ފައްޓާއިރު ވަރަށް ރީތި ހިނިތުންވުމަކާއެކީ ފައްޓަން ވާނެ. ކިތަންމެ ހާސްވިޔަސް، ކިތަންމެ ކަންބޮޑުވިޔަސް، އެ ހިނިތުންވުން ފުރަތަމަ ފެންނަން ޖެހޭނެ. އޭރަށް ވަރަށް ސާރުން ވެސް ވަރަށް ހިތްހަމަޖެހޭނެ، އޯޑިއަންސް އަދި ބަލާ މީހުން ވެސް ވަރަށް ހިތްހަމަޖެހޭނެ. ދަރިވަރު ތައްޔާރުވެފަ ހުންނަ މިންވަރު އެންމެ ބޮޑަށް އަންގައިދޭނެ އެއް ކަންތައް އެއީ. އެހެންވީމަ ވަރަށް ރަނގަޅު، މި ޖުމްލަ ގޮތެއްގަ ވާހަކަ ވަރަށް މޮޅު. ޝުކުރިއްޔާ. އަދި ހަވަނައަށް ވާހަކަ ދައްކަނީ ކޮން ދަރިވަރެއްތޯ ބަލާލުމަށް އަނެއްކާވެސް މުޅިން އިތުރު ގަނޑުކޮޅެއް ނަގާނަން. މިފަހަރު ފާތިމަތު ޢަބްދުލް ޙަންނާން، އަލް މަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ފާތިމަތު ޢަބްދުލް ޙަންނާން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު ޢަބްދުލް ޙަންނާން. އަޅުގަނޑު މިހާރު ތަޢުލީމް ޙާޞިލް ކުރަމުން ދަނީ އަލް މަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ ގްރޭޑް 10ގަ. އަނެއްހެން ދެން އޮންނަނީ މިހާރު ގައުމީ ވާހަކަ ދެއްކުން މުބާރާތް އެއްޗެހީގަ ބައިވެރިވުން. އަނެއްހެން ދެ އަހަރެއްގަ ގައުމީ ވާހަކަ ދެއްކުން މުބާރާތުގަ ބައިވެރިން. ދެން ގައުމީ މަޒުމޫނު ލިޔުމުގެ މުބާރާތުގަ ބައިވެރިވުން. މައުޟޫޢުތަކަށް ރެޑީވާން ބޮޑަށް ކީ ލިޔުންތަކަށް، ދެން މުދައްރިސުން ދެއްވާފަ ހުރި ޕޮއިންޓްތަކާ ގަނޑުތައް ކިޔައިގެން ދެން މައިންބަފައިންގެ އެހީގަ ރެޑީވެވުނީ. ވާހަކަ ދެއްކުންތެރިކަމަށް ޝައުގުވެރިވީ ހީވަނީ ގްރޭޑް 4ގަ ބައްޕަ ބައިވެރިކުރި ކުއާޒާ ކޯސްއެއްގަ. ދެން އެހިސާބުން ސުރެން ހަމަ ވާހަކަ ދެއްކުމަށް ޝައުގުވެރިކަން ހުރޭ. ކުއާޒާ ނިންމާފަ ދިޔައީ ވަކި މުދައްރިސެއް ކައިރި ހަމަ ވާހަކަ ދެއްކުން ޕްރެކްޓިސް ކުރަން ގްރޭޑް 5، 6ގަ. ދެން ހަމަ އެހިސާބުން ސުރެ ކޮންޓިނިއު މި ކުރަނީ. ފާތިމަތު ޢަބްދުލް ޙަންނާނަށް ގުރުއަތުން ވާހަކަ ދެއްކުމަށް މި ނެގުނީ ބޮޑުތަކުރުފާނުގެ ކިބައިގައިވާ ޚާއްޞަ ސިފަތައް މި މައުޟޫޢު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ނިޢުމަތް މިންވަރުކޮށްދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެންމެހާ ރިވެތި ބަސްމަގުން މުޚާޠަބް ކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުމަށް ދުޢާ ދަންނަވަން. އަދި މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ހާއަލިފު އުތީމު ޙުސައިން ޚަތީބު ތަކުރުފާނާއި އާމިނާ ދިޔޯއާ ލިބިވަޑައިގެން އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަލްއަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުންނަކީ ދިވެހިރާއްޖެ ދުށް އެންމެ ވަރުގަދަ ބަޠަލް. އާދެ، އުތީމު ތުނޑިމަތީގަ މަޅިފަތި ޖައްސަވަން އުޅުއްވި ދުވަސްވަރުން ފެށިގެން ޤިޔާދަތުގެ ސިފަތަކެއް އެތަކުރުފާނުގެ ޙަޔާތްޕުޅުގަ ބިންވަޅު ނެންގެމުން ދިޔަ. އާދެ، ޢިލްމާ ޙިލްމު ހެޔޮގޮތުގަ ބޭނުންކޮށް، ޢިލްމީ މައިދާނުގަ ހުނަރުވެރި ޤާބިލް ލީޑަރަކަށްވި. އާދެ، ބޮޑުތަކުރުފާނު ކިބައިގައިވާ ޚާއްޞަ ސިފަތަކޭ ބުނުމުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ވިސްނާލެވެނީ އެތަކުރުފާނުގެ ޢިލްމާ ބެހޭގޮތުން. އާދެ، ބޮޑުތަކުރުފާނަކީ ޢިލްމު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރެއްވި ބޭފުޅެއް. އާދެ، އެތަކުރުފާނަކީ ދިވެހިރާއްޖޭގެ ޖިއޮގްރަފީގެ ވަނަވަރު އެންމެ މޮޅަށް ދެނެވަޑައިގަން ބޭފުޅެއް. އާދެ، ކަނޑާ، ކަނޑު އޮޅިއާ، ފަރުތަކާ، ގިރިތަކާ، ހާތަކާ، ރަށްރަށާ، ރަށްރަށުގެ ފަރުތައް، އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ވުރެ ބޮޑަށް އެމަނިކުފާނަށް އެނގިވަޑައިގެން. އާދެ، ހަމަ އެހެންމެ އެމަނިކުފާނުގެ ޢިލްމާ ދުރު ވިސްނުން ބޭނުންފުޅު ކުރައްވައިގެން ޖިހާދު ފެއްޓެވުމުން އެންމެ ބޮޑު ނުރައްކަލެއް އޮންނާނީ އެތަކުރުފާނުގެ ޢާއިލާ ކަމަށް އެނގުމުން ޢާއިލާ މާލެއަށް ގެންދެވި. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ އެތަކުރުފާނުގެ ޢިލްމަކީ އެތަކުރުފާނު ކިބައިގައި ވަރަށް ޚާއްޞަ ސިފައެކޭ. އާދެ، ދެން ބައްލަވާލައްވަމާތޯ އެމަނިކުފާނުގެ ހިތްވަރަށް. އާދެ، އެމަނިކުފާނަކީ ނަފްސާނީ އަދި ޖިސްމާނީ ގޮތުން ވެސް ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް. އެތަކެއް ގޮންޖެހުންތަކުގަ ވިސްނުންތެރިކަމާއެކު ކެރިގެން ރިސްކު ނެންގެވި ބޭފުޅެއް. އާދެ، އުތީމު ތިންބޭ ނުކުންނެވީ ކަނޑުގެ ބާޒުގެ ނަމުން މަޝްހޫރުވެފައިވާ ދުނިޔޭގެ ސުޕަޕަވަރ ކަމަށްވާ ޕޯޗުގީޒުންގެ ލަޝްކަރާ ދެކޮޅަށް. ހަނގުރާމަމަތީ ގުރާބްތަކާ، ޒަމާނީ ހަތިޔާރާ، ބޮޑެތި ބަޑިތަކާ، ވަރުގަދަ އަސްކަރީ ލަޝްކަރުންގެ އިސްތިޢުމާރީ ބާރަކާ ދެކޮޅަށް. ނަމަވެސް، މި އަނިޔާވެރި އަމަލުތައް ކުރަން ފަސްނުޖެހޭ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ނުކުތީ ހިތްވަރާ ޖޯޝާ އަޒުމާއެކު. ބޮޑުތަކުރުފާނުގެ ބޭބޭފުޅު އަލިތަކުރުފާނު ޝަހީދު ހާދިސާ މި ޖިހާދުގަ ހިމެނޭ. އާދެ، ދަންނަވަންތޯ، ނަމަވެސް ބޭބޭފުޅު ޝަހީދުވެވަޑައިގެން ނަމަވެސް، ބޮޑުތަކުރުފާނު މި ޖިހާދު މަޑުޖައްސަވާ ނުލާ ކުރިއަށް ގެންދެވި. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ބޮޑުތަކުރުފާނުގެ ހިތްވަރުގަދަކަމަކީ އެތަކުރުފާނު ވަރަށް ޚާއްޞަ ސިފައެކޭ. އާދެ، ބޮޑުތަކުރުފާނަކީ އަމިއްލަ އެދުމެއް ނެތި މި ގައުމަށްޓަކާ ޚިދުމަތްކޮށްދެއްވި ބަޠަލެއް. އާދެ، ޚަތީބުކަމުގެ ފަތްކޮޅު ލިބި އިއްޒަތުގަ އުޅުމުގެ ފުރުޞަތު އެތަކުރުފާނަށް ލިބުން، ޕޯޗުގީޒުންނާ ގުޅިގެން އުފަލާ އަރާމުގަ އުޅުމުގެ ފުރުޞަތު ވެސް ލިބުން. ނަމަވެސް ދަންނަވަންތޯ، އެމަނިކުފާނު އަމިއްލަ އެދުމުން އެއްކިބާވެ، ގައުމުގެ މިނިވަންކަމަށްޓަކާ ޖިހާދު ފެއްޓެވި. އަދި އުނދަގޫ ނުރައްކާ ހާލަތުގައި ދަށުގަ ތިބި މީހުންނާއެކު މަސައްކަތް ކުރައްވާ ކަންކަން ފުރިހަމަކޮށްދެއްވުމުގަ މަސައްކަތް ކުރެއްވި ލީޑަރު. ނިންމާލަމުން އަޅުގަނޑު ދުޢާއަކީ، މާތް ﷲ ބޮޑުތަކުރުފާނަށް ސުވަރުގޭގެ ނިޢުމަތް މިންވަރުކޮށްދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ފާތިމަތު، ކިހިނެއް؟ ރަނގަޅު؟ ލައްބަ. މި އުއްމީދު ނުކުރާ ކަހަލަ މައުޟޫއެއް ޖެހުނީ ދޯ؟ އެހެންވީމަ ކުޑަކޮށް ހާސްވާގޮތްވީ. މިސް އަހާލާ ހިތްވޭ. ދެން ފާތިމަތަށް ބޮޑުތަކުރުފާނުގެ އެންމެ ޚާއްޞަ ސިފައަކީ ކޮބާތޯ؟ ތަކުރުފާނުގެ ހިތްވަރު ގަދަފުޅު. ހިތްވަރުފުޅު ގަދަކަން ދޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ދަރިވަރުންގެ ވާހަކަތަކުން މިފަދަ ޤައުމީ ދުވަހެއްގަ އަޅުގަނޑުމެން މި ގެންގޮސްދެނީ މާޒީގެ ޞަފްޙާތަކުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ ވެފަވާ ޤުރުބާނީ، އެކުދިން ވަޒަން ކުރާގޮތް، އެކުދިންގެ ބަހުރުވައިން އެކުދިން ހާމަކޮށްދެމުން އެދަނީ. އަދިވެސް ކުރިއަށް އެބަހުރި އިނގޭތޯ، އިތުރު ތިން ކުއްޖެއްގެ ވާހަކަ ދެއްކުން އެބައޮތް. ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނެ. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. ތުއްތުބެ، ތުއްތުބެ، މީ ކޯޗެއް؟ ތުއްތުބެ، މީ ކީއްކުރާހާ އެއްޗިއްސެއް؟ ތުއްތުބެ، މީ ކީއްކުރާހާ ސާމާނެއް؟ ކޮއްކޮ، ތި ހުސް ދޯނި ބަންނަން ގެންގުޅޭ އެއްޗެއް. މިއޮއް ހުރިހާ އެއްޗިއްސަށް ކަމެއް ވެއްޖެޔާ ކިހިނެއް ދޯނި ބަންނާނީ؟ ކޮއްކޮ، ތި ދޯނި ބަނދެވޭނެ. ތުއްތުބެ ހުރީ ތި ހުރިހާ ސާމާނެއްވެސް އޮޑިވެސް އެލައިޑް ބޯޓް ބިލްޑިން ޕްލޭންއިން އިންޝުއަ ކޮށްފަ. ތި ސާމާނަށް ލިބޭ ހުރިހާ ގެއްލުމެއް މި ޕްލޭންއިން ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 16030އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ދެވޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. މިފަހަރު ހަތްވަނަ ދަރިވަރަކަށް އަޅުގަނޑު މި ގޮވާލަނީ، ގުޅިން. މިފަހަރު ނަންކޮޅެއް ނަގާނީ ގުރުއަތުން. މާއިން މޫސާ ޖަމީލް، ޞަލާޙުއްދީން ސްކޫލް. މާއިން މޫސާ ޖަމީލް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މާއިން މޫސާ ޖަމީލް. އަޅުގަނޑު ކިޔަވަނީ ޞަލާޙުއްދީން ސްކޫލްގެ ގްރޭޑް 10ގަ. އާއްމުކޮށް ސްކޫލްގަ ބައިވެރިވާ ހަރަކާތްތަކަކީ ވާހަކަ ދެއްކުމާ ވާހަކަ ލިޔުމުގެ މުބާރާތް. އޭގެ ތެރެއިން އަޅުގަނޑު ބައިވެރިވަނީ ވާހަކަ ލިޔުމުގެ ގައުމީ މުބާރާތާ ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތާ. ވާހަކަ ދެއްކުމަށް ޝައުގުވެރިވީ އެއީ، އެކަން ފެށުނީ ރައްޓެއްސެއް ބުނީ ދޯ ބައިވެރިވާށޭ. ދެން އެހެންވީމަ ބައިވެރިވާ ހިތްވީމަ ބައިވެރިވީ. ޓޮޕިކްތަކާ ބެހޭ މައުލޫމާތު ހޯދާފަ، އެއަށްފަހު އެ މައުލޫމާތުތަކަށް ކޮންމެ އެއްޗަކަށް ވެސް މި ތައްޔާރުވި. ތައްޔާރުވާން ފުރަތަމަ މި ލޯގަނޑު ކުރިމަތީގަ އަތުގެ ހަރަކާތްތަކާ ވާހަކަ ދެއްކުން ޕްރެކްޓިސް ކޮށްލި. މާއިންނަށް ގުރުއަތުން މި ދިމާވި މައުޟޫޢަކީ ބޮޑުތަކުރުފާނުގެ ގައުމީ ޚިދުމަތްތައް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ސަލާމާ ޙަމްދު ތަޢުރީފުން ވެދުންކުރަމުންނޭ ﷲއަށް. ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދައިން މި ޕްރޮގްރާމްގަ ބައިވެރިވާ އެންމެހާ ބައިވެރިން، އަދި ދުރާ ގާތުން އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަމިއްލަ ފުރާނަ އަތްފުޅަށް ނަންގަވައިގެން، ﷲގެ ދީނާ، ދިވެހި ގައުމާ، ރައްޔިތުންގެ ހައްގުގަ ނުކުންނެވީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، އެ ބަތަލަކާމެދު އަޅުގަނޑުމެން އެންމެން ވެސް ފަޚުރުވެރިވާ ބޮޑުތަކުރުފާނު. މި ގައުމު ދެމިއޮތްހާ ހިނދަކު މި ބަތަލުންގެ ޚިދުމަތަށް ފަނޑުކަމެއް އަންނާނެތޯ؟ ނާންނާނެ. މި ގައުމު ދެމިއޮތްހާ ހިނދަކު މި ބަތަލުންގެ ޒިކުރާ އާވަމުންދާނެ. އަދި ޝައްކެއް ވެސް ނެތް، މުޙައްމަދު ތަކުރުފާނު ދިވެހިރާއްޖެއަށް އެތަކެއް ގައުމީ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވޭ. ބޮޑުތަކުރުފާނު ކޮށްދެއްވި އެންމެ މުހިއްމު ޚިދުމަތަކީ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދިނުން. ޕޯޗުގީޒުން އަލިރަސްގެފާނު ޝަހީދުކޮށްލާ، ރާއްޖެ އަޅުވެތިކުރުމުން މުޅި ދިވެހި އުއްމަތަށް ބިރުވެރިކަމާ ނާމާންކަން ފެތުރިގެން ދިޔަ. ދިވެހި ރައްޔިތުންނަށް އަނިޔާކޮށް، މުދާތައް ފޭރިގަނެ، ރާބޯންދީ ހެދި. ނަމަވެސް، ބޮޑުތަކުރުފާނުގެ ޙިކުމަތްތެރި ރޭވުމާއެކު، އަދި އަލި ތަކުރުފާނާ، ޙަސަން ތަކުރުފާނާ، ދެ ޙާޖީންނާ ދަނޑެހެލުގެ އެހީތެރިކަމާއެކު، އަނދިރި އަނދިރިން ބަލިކޮށްލާ، ޕޯޗުގީޒުން ދިވެހި ފަސްގަނޑުން ފައްސާލި. އަދި 15 އަހަރާ 6 މަސް ދުވަހުގެ ދިގު އަޅުވެތިކަމަކަށް ފަހު، ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްކޮށްދިނުމަކީ ބޮޑުތަކުރުފާނު ދިވެހިރާއްޖެ ކޮށްދެއްވި ވަރަށް އަގުހުރި ގައުމީ ޚިދުމަތެއް. އާދެ، މީލާދީން 1573ކުން 1585ކަށް އުތީމު ބޮޑުތަކުރުފާނު ރަސްކަން ކުރެއްވި ދުވަސްވަރު އެތައް ގައުމީ ޚިދުމަތްތަކެއް ބޮޑުތަކުރުފާނު ކޮށްދީފައިވޭ. ނަމަވެސް، އެ ތަކުރުފާނު ކޮށްދިން އެންމެ އަގުހުރި އެއް ޚިދުމަތަކީ، އިސްލާމް ދީނު ދިވެހިރާއްޖޭގަ ދިރުވާ އާލާކުރުން. ޣާޒީ ރަދުން މި ގައުމު މިނިވަންކޮށްދެއްވި އިރު، މި ގައުމުގަ އިސްލާމް ދީނުގެ ހުޅުކޮޅު ވަނީ ނިވިފަ. ދީން ދަންނަ ބޭކަލުންނާ، ޢިލްމުވެރިންނާ، ޤުރުއާން ކިޔަވަން އިނގޭ މީހުން އެހާމެ މަދު. ނަމަވެސް، މި ހާލަތަށް ދިވެހިރާއްޖޭގަ އިސްލާމް ދީން ވެއްޓިފައި ވަނިކޮށް، ބޮޑުތަކުރުފާނު ދިވެހިރާއްޖޭގަ އިސްލާމް ދީން އަލުން ދިރުވާ އާލާކުރުމަށް އެތައް ކަމެއް ކޮށްދީފައިވޭ. އެގޮތުން ވާދޫ ދަންނަ ކިލޭގެފާނު މެދުވެރިކޮށް، ދިވެހިރާއްޖޭގަ އިސްލާމް ދީން ފަތުރުވަން ފެއްޓެވި. އަދި މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވާ، މިސްކިތްތަކުގަ އިމާމުން ޖަމާޢަތުގަ ނަމާދު ކުރަން ފެއްޓެވި. ހަމަ އެހެންމެ ބޮޑުތަކުރުފާނު ޝާފިޢީ މަޒްހަބުގެ މަތިން ދީނީ ކަންކަން ރާއްޖޭގަ ބައްޓަންކޮށް ޝަރީޢަތް ހިންގެވި. އަދި އިސްލާމް ދީނު މަތީގަ ގައުމު ބިނާކޮށްދިނުމަކީ ބޮޑުތަކުރުފާނު ދިވެހިރާއްޖެ ކޮށްދިން އަގުނުކުރެވޭ ގައުމީ ޚިދުމަތެއް. އާދެ، ބޮޑުތަކުރުފާނު ރަސްކަމަށް އެރިފަހުން އަމިއްލަ ފައިސާ ފޮއްޗެއް އިފްތިތާޙުކޮށް، އެ ފައިސާ ފޮތި މުޅި ރާއްޖޭގަ ބޭނުންކުރަން ފެއްޓެވި. އަދި ގައުމީ ނިޝާނެއް އުފައްދަވާ، ދިވެހިންނަށް އެ ގައުމީ ނިޝާން އިފްތިތާޙު ކޮށްދެއްވި. ހަމަ އެހެންމެ ދިވެހިންގެ ސިފައިންގެ ލަޝްކަރެއް އުފައްދަވާ، އެ ސިފައިންނަށް މުސާރަޔާ ޔުނިފޯމެއް ލެއްވެވި. އަދި މި ކަމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ދިފާޢީ ބާރު ވަރުގަދަވެ ހަރުދަނާވެގެން ދިޔަ. ވުމާއެކު، ގައުމުގެ ކުރިމަގު ހަމަ މަގަށް އަޅުއްވާ މުހިއްމު އިދާރީ ކަންކަން ހަމަޖައްސާ ދިނުމަކީ، ދިވެހިރާއްޖެއަށްޓަކާ ބޮޑުތަކުރުފާނު ކޮށްދެއްވި ވަރަށް އަގުހުރި ގައުމީ ޚިދުމަތެއް. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، މާތް ﷲ ބޮޑުތަކުރުފާނުގެ ފުރާނައަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާއިން އެނގޭތަ، މާއިން ވަރަށް ޚާއްޞައޭ މިއަދު. ޚާއްޞަވާ ސަބަބަކީ، ސްޓޭޖުގަ މިއަދު މި ވާހަކަ ދައްކަން ތިބި ކުދިންނަށް ބަލާއިރު ހަމައެކަނި ފިރިހެން ދަރިވަރަކަށް ހުރީ މާއިން. އެހެންވީމަ މާއިން ވަރަށް ޚާއްޞަ، ދެއްކި ވާހަކަ ވެސް ވަރަށް ޚާއްޞަ، މައުޟޫޢު ވެސް ވަރަށް ޚާއްޞަ. އިނގޭ؟ ބޮޑުތަކުރުފާނު ގައުމީ ޚިދުމަތުގެ ލިސްޓެއް ދެންމެ މާއިން ކިޔާދީ، އަޅުވެތިކަމުން ސަލާމަތްކުރުން، ރަސްކަން ކުރެއްވުން، ފައިސާ ޖެއްސެވުން، ސިފައިންގެ ލަޝްކަރު އުފެއްދުން، އިދާރީ ކަންކަން، ހަމަ ވަރަށް ރަނގަޅު ލިސްޓެއް މި. ދެން ގެންނެވި، މި ގެނެސްދިން ހުށަހަޅާ ދިން ގޮތް ވެސް ހަމަ ވަރަށް ރަނގަޅު. މާއިން އަޑަކީ ވަރަށް ސާފު އަޑެއް، ވަރަށް ގައުމީ އަޑެއް، ވަރަށް ރީތި ދެއްކި ވާހަކަ. އިނގޭ؟ އާއިޝަތު އިމްޝާ އިމްތިޔާޒް، ހުރަވީ ސްކޫލް. އާއިޝަތު އިމްޝާ އިމްތިޔާޒް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު އިމްޝާ އިމްތިޔާޒް. އަދި އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރަމުންދަނީ ހުރަވީ ސްކޫލްގަ ގްރޭޑް 10ގަ. އަދަބީ ހަރަކާތްތަކު ތެރެއިން ގްރޭޑް 8ކުން ފެށިގެން އަޅުގަނޑު ބައިވެރިވިން ގައުމީ މަޒުމޫނު ލިޔުމުގެ މުބާރާތް އަދި ވާހަކަ ލިޔުމުގެ މުބާރާތް. އޭގެ ތެރެއިން ވާހަކަ ލިޔުމުގެ މުބާރާތް ކޮންމެސް އެއް އަހަރެއްގަ ގަދަ 10ގަ ހިމެނި. އަދަބީ ހަރަކާތްތަކު ތެރެއިން އަޅުގަނޑު ގްރޭޑް 8ކުން ފެށިގެން ބައިވެރިވަމުން އައީ މަޒުމޫނު ލިޔުމުގެ ގައުމީ މުބާރާތް އަދި ވާހަކަ ލިޔުމުގެ ގައުމީ މުބާރާތް. އޭގެ ތެރެއިން ވާހަކަ ލިޔުމުގެ ގައުމީ މުބާރާތުގެ ގަދަ 10ގަ ހިމެނި. ޕްރޮގްރާމަށް ތައްޔާރުވުމުގަ ޓީޗަރުންގެ ފަރާތުން ވަރަށް ބޮޑު އެހީއެއް ލިބުނު. އެގޮތުން ސްކޫލްގަ އަޅުގަނޑަށް ހަމަ ވަކިން ޕްރެކްޓިސްތައް ކޮށްދިން. ވާހަކަ ދައްކަންވީ ރާގާ، އަޅުގަނޑު އަލަށް ކުރި ކަމެއްވީމަ، ވަރަށް ނިއު އެކްސްޕީރިއެންސެއް. އެހެންވީމަ، ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކުމުގެ ރާގާ އެއްޗެހި އަޅުގަނޑަށް ކިޔައިދިން. އިމްޝާ ވާހަކަ ދެއްކުމަށް ގުނަތުން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ބޮޑުތަކުރުފާނުގެ ގައުމީ ޖިހާދުގަ އަލިތަކުރުފާނުގެ ގުރުބާނީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑެކޭ އެއްފަދަ ކިޔަވާ ކުދިން، އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ ވާހަކަ އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، 1958 ވަނަ އަހަރު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމަށް ދިވެހި ރާއްޖެ ދިޔުމާ ގުޅިގެން، ދިވެހި ރާއްޖޭގެ ހާލުގެ ދުލުން މި އަޅުވެތިކަމުން ރާއްޖެ ސަލާމަތްކޮށްދޭން ދިވެހި ދަރިއަކަށް ދިޔައީ ގޮވަމުން. މިހިނދު މިކަމަށް އިސްނަގާ، ދިވެހި ރާއްޖެ ސަލާމަތްކުރުމުގެ މަސައްކަތް އިސްކޮށް ހަރަކާތްތެރިވީ އުތީމު ތިންބެން. އަދި މި ޖިހާދުގަ މި އުތީމު ތިންބެނަށް ވަކިވަކިން ބަލާލާ ނަމަ، އެމީހުންގެ ކިބައިން ފެންނަނީ ވަރަށްވެސް މަތިވެރި އަގުހުރި ގުރުބާނީތަކެއް. އާދެ، މުޙައްމަދު ތަކުރުފާނުގެ ޖިހާދުގަ އަލި ތަކުރުފާނުގެ ފުރާނައިން ކުރެއްވި މަތިވެރި ގުރުބާނީއަކީ ދިވެހި ތާރީހުގަ ރަން ސޮފްހާތަކުން ފެންނަން އޮތް ވަރަށް ފުރިހަމަ މިސާލެއް. އާދެ، ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުގެ ދަށުގަ ދިވެހި ރާއްޖެ އޮއްވާ އުތީމު ތިންބެން ކުރެއްވީ ވަރަށްވެސް ވަރުގަދަ އަޒުމެއް. އާދެ، ދުވާލު އަލިވިލެންވާ އިރަށް ރަށްތަކަށް ނުފެންނަ ހިސާބަށް ގޮސް ދުއްވާލަ ދުއްވާލަ ތިބެފަ ރޭގަނޑު ވުމުން އަނބުރާ މިކޮޅަށް އައިސް ޕޯޗުގީޒުންނަށް ނިސްބަތްވާ އޮޑިދޯނިފަހަރުތަކަށް ހަމަލާދީ އެމީހުން މަރާ އެމީހުންގެ ހިތްތަކުގަ ބިރުވެރިކަން އުފައްދަމުން ދިޔަ. އާދެ، މި ގެރިއްލާ ހަމަލާ ހަނގުރާމައިގަ ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު އެއް ކަމަކީ އަލި ތަކުރުފާނުގެ މާލިމީކަމުގެ ކުޅަދާނަކަން. އާދެ، މިކަމުގެ ސަބަބުން ޕޯޗުގީޒުންނަށް ފިލައިގެން އެމީހުންނަށް ނޭނގޭ ގޮތަށް ދަތުރުކޮށް، އެމީހުންގެ ކިބައިން ލަޝްކަރު ސަލާމަތްކުރުމަށް ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ވެގެންދިޔަ. އާދެ، ރަށްތަކުގެ ފަޅުތަކާ، ކަނޑުއޮޅިތަކާ، އަތޮޅުތަކުގެ ތެރޭގެ އޮއެވަޅުތައް އެނގިވަޑައިގަތުމަށް އަލި ތަކުރުފާނަށް މިކަން އެނގިވަޑައިގަތުމުގެ ސަބަބުން ވެސް އެމީހުންނަށް ނޭނގި ދަތުރުކުރުމަށް ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ވެގެންދިޔަ. އަދި މީގެ އިތުރުން ކާބޯތަކެތި ހޯދުމަށްޓަކާ ހާލިފް ތަކަންދުއަށް ކުރި ދަތުރުގަ އަލިވިލުމުގެ ސަބަބުން އެމަނިކުފާނަށް ފުރަން ނުދެވުމުގެ ސަބަބުން އެރަށުގަ މަޑުކުރަން ޖެހުނު. އާދެ، ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޕޯޗުގީޒުން އެމަނިކުފާނު ހޯދާ، އެމަނިކުފާނުގެ އިސްތަށިފުޅު ހަށިކޮޅާ ވަކިކޮށް، އިހާނެތިކަމާއެކީ އެމަނިކުފާނު ޝަހީދު ކުރުން. އާދެ، މިއީ ކިހާ މަތިވެރި ގުރުބާނީއެއްތޯ؟ ފުރާނައިން ކުރެވޭ ގުރުބާނީއަށްވުރެ މަތިވެރި ގުރުބާނީއެއް އޮންނާނެތޯ؟ އާދެ، އަލި ތަކުރުފާނު މަސައްކަތް ކުރެއްވީ ހަމައެކަނި ވެރިއެއްގެ ގޮތަކު ނޫން. އެމަނިކުފާނު ވަނީ ޖިހާދުގެ އެންމެ ކުރީ ސަފުގަ އެއްވެސް ބިރުފުޅެއް ނުދައްކަވާ ނަމޫނާ ދައްކަވާފަ. މިގޮތުން މީގެ ނަތީޖާއެއް ގޮތުގަ ޖިހާދީ ލަޝްކަރަށް ވަރަށް ބޮޑެތި ހިތްވަރާ ޖޯޝާ ފޯރި އުފެދިގެން ދިޔަ. އާދެ، އެމަނިކުފާނު ވަނީ ގިނަ ރަށްތަކަށް ދަތުރުކުރައްވާ ފަސާހަތްތެރި ބަސްފުޅުން ދީނާ ގައުމަށް ދިމާވެފައިވާ މި ނުރައްކާތެރި ހާދިސާ ރައްޔިތުންނަށް ކިޔައިދީފަ. އާދެ، ޖިހާދަށް ގޮވާލައްވާފަ. އާދެ، މީގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޖިހާދުގެ ރޫހު އިތުރަށް ވަރުގަދަވެ، ރައްޔިތުންގެ ހިތްތަކުގަ ފޯރި އުފެދިގެން ދިޔުން. އާދެ، އަލިތަކުރުފާނުގެ މި މަސައްކަތް ވެގެން ދިޔައީ، ބޮޑުތަކުރުފާނުގެ ޖިހާދީ ލަޝްކަރު ބާރުގަދަވެ، ތާއީދާ މަދަދު ލިބުނު ބޮޑު ގުރުބާނީއަކަށް. އާދެ، ތިންވަނަ ނުކުތާއަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ޖިހާދުގެ ކަންކަން ރާވާ އިންތިޒާމް ކުރުމުގަ އަލިތަކުރުފާނު ކުރެއްވި ބުރަ މަސައްކަތްޕުޅު. އާދެ، 5 އަހަރަށް ދެމިގެން ދިޔަ މި ޖިހާދަށް ބޭނުންވާ ހުރިހާ ތަކެއްޗެއް ހޯދުމުގަ އެންމެ ފުރިހަމަ އެއް ދައުރެއް އަދާކުރީ އަލިތަކުރުފާނު. އާދެ، ބޭރު ގައުމުންނާ ވިޔަފާރިވެރިން މެދުވެރިކޮށް ދަތުރުކުރުމަށް ނާ، އާދެ، ކަޅުއޮށްފުންމިއަށް ބޭނުންވާ ތަކެއްޗާ، އެ ކަޅުއޮށްފުންމި މަރާމާތުކުރުމަށް ބޭނުންވާ ހުރިހާ ތަކެއްޗެއް ހޯދައިދިނީ ހަމަ އަލިތަކުރުފާނު. އާދެ، މި ޖިހާދުގެ ބައިވެރިންނަށް ކާނާޔާއި ބޯފެން ފޯރުކޮށްދިނުމުގެ މަސްއޫލިއްޔަތު ވެސް އަދާކުރީ ހަމަ އަލިތަކުރުފާނު. ތިބޭފުޅުން ނިކަން ހިތްޕުޅަށް ގެންނަވާ، ރިޔާނެގި ދޯންޏެއްގަ، ވެހޭހާ ވާރޭގަ، ދޭހާ އަތްވެއްގަ، މި ކުޑަކުޑަ ލަޝްކަރުގެ ކަންކަން ދަމަހައްޓާ، ބަލަހައްޓާ ހިންގުމަކީ ކުޑަކުޑަ ގުރުބާނީއެއް ނޫނޭ އިނގޭތޯ. މީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އެހެން ވެގެންނޭ އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވާލަނީ. ބޮޑުތަކުރުފާނުގެ ޖިހާދުގަ އަލިތަކުރުފާނު ކުރެއްވީ ވަރަށްވެސް، ވަރަށްވެސް މަތިވެރި ގުރުބާނީއެކޭ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، އަލިތަކުރުފާނަކީ އެންމެ މަތިވެރި ބަޠަލުންގެ ތެރެއިން ހިމެނޭ އެއް ބަޠަލުކަން ޔަގީން. އާދެ، އެމަނިކުފާނު ވަނީ ގައުމަށްޓަކާ ފުރާނަ ގުރުބާން ކުރައްވާފަ. އާދެ، އެމަނިކުފާނު ވަނީ ޖިހާދުގެ އިސް ސަފުގަ ނަމޫނާ ދައްކަވާ، އެމީ ރައްޔިތުންނާ އެހެން މީހުންގެ ތާއީދާ އެހީ އަދި ކަންކަން އިންތިޒާމް ކުރެއްވުމުގަ އަގުހުރި ގުރުބާނީތަކެއް ވެފަ. އެގޮތުން އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުމެން ކޮންމެ ދަރިވަރަކީ ވެސް މިފަދަ ގުރުބާނީތަކުން ނަމޫނާ ހާސިލްކޮށް، އަލިތަކުރުފާނު ފަދަ ޝަހުސިއްޔަތަކަށް ވުމަށް މަސައްކަތްކުރާ ދަރިވަރުންނަށް ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ ދުވަހު ވަރަށް ޖޯޝުގަ ވަރަށް ފޯރީގަ ތިޔަ އިއްވާލަދިން އަޑަކީ ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން އިއްވި އަޑެއްނު. އަލިތަކުރުފާނަކީ ބޮޑުތަކުރުފާނުގެ ބޭބޭފުޅު. ދެން ބޮޑުތަކުރުފާނުގެ ފަހަތްޕުޅުގަ އަލިތަކުރުފާނު ވަރަށް ބޮޑު ގުރުބާނެއް ވެވަޑައިގެން. އެ ވާހަކަ މި ގައުމުގެ މިހާރު މިއުޅޭ ކުދިންނަކަށް އަޑު އިވިފައެއް ނޯންނާނެ. އެހެންވީމަ މިއަދު އިމްޝާގެ އަޑުން ތިޔަ އިއްވާލަދިނީ ވަރަށް ވަރުގަދަ ލީޑަރެއްގެ ފަހަތުގަ މަސައްކަތް ކުރުމުގެ ހިތްވަރު ހުރި ރޭވުންތެރި ބޭފުޅެއްގެ ވާހަކަ. އިމްޝާ ވަރަށް ފޯރީގަ، ވަރަށް ޖޯޝުގަ އެ ވާހަކަތައް ތިޔަ ދެއްކީ. ކިހިނެއް މައުލޫމާތުތައް ހޯދީ އިމްޝާ މި ތައްޔާރުވުމަށްޓަކާ؟ މުދައްރިސުންގެ އެހީގަ. މި އަޑުއަހަން ތިބި ކުދިން ވެސް އަދި ބަލަން ތިބި ހުރިހާ ކުދިން ވެސް މިކަހަލަ މައުލޫމާތުތައް ހޯދަން ވަރަށް މަސައްކަތް ކުރަން ވާނެ. މިގޮތަށް މައުލޫމާތު ހުރިއްޔާ ހަމަ އިމްޝާ ހެން ކޮންމެ ކުއްޖަކު ވެސް ވާހަކަ ދައްކާލެވިދާނެ. އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ބާކީ ގުޅީގަ މިހާރު އޮތީ ދެ ކަރުދާސްކޮޅު. މި ފޯރި ގަދަވަމުން މިދަނީ ހަމަ ފަހަތަށް ދާވަރަކަށް. މިފަހަރު ކޮން ކުއްޖެއްތޯ އަނެއްކާވެސް ބަލާލާނަން. މިފަހަރު މުޙިއްޔުއްދީން ސްކޫލްގެ ދަރިވަރު ޔޫހާ ބިންތް ޞަބާޙް. ޔޫހާ ބިންތް ޞަބާޙް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޔޫހާ ބިންތް ޞަބާޙް. އަޅުގަނޑު ކިޔަވަމުން މިދަނީ މުޙިއްޔުއްދީން ސްކޫލްގެ ގްރޭޑް 10ގަ. އަސްލު އަދަބީ ހަރަކާތްތަކުގަ ވަރަށް ކުރިންސުރެ ވެސް އަޅުގަނޑު ވަރަށް ޝައުގު ހުންނަ ކަމެއް ދޯ. ދެން އެންމެ ފުރަތަމަ އިންޓަ ކްލާސް އެއްޗިތަކުގަ އަޅުގަނޑު ހަމަ ގްރޭޑް 4 ފަހަކުންސުރެ ބައިވެރިވާން ފެށީ. ދެން ގައުމީ މުބާރާތްތަކުގަ ގްރޭޑް 7ކުން ފެށިގެން އަޅުގަނޑު މިދަނީ ބައިވެރިވަމުން. އެއީ މަޒުމޫނު ލިޔުމުގެ މުބާރާތާ ޅެން ލިޔުމުގެ ވެސް އެއްފަހަރު ބައިވެރިވި. ދެން ވާހަކަ ދެއްކުމަށް އެންމެ ބޮޑަށް ޝައުގު ހުންނަނީ. އެންމެ ފުރަތަމަ ޕްރޮގްރާމަށް ހޮވުނީމަ އަސްލު ވަރަށް ބިރުގެ. އެކަމު ދެން މުދައްރިސުންނާ މިހާރު ވާހަކަ ދެއްކުމުގެ މުބާރާތަށް ފަރިތަކުރަން އެއުޅޭ ރައްޓެހިންނާއެކީގަ އަޅުގަނޑު ހަމަ މަޝްވަރާކޮށްގެން މައުލޫމާތު ހޯދާ، އެއްކަލަ ލައިބްރަރީގަ، ސްކޫލް ލައިބްރަރީން އަސްލު ފޮތްތައް ނަގާ ފޮތްތައް ކިޔާގެން ދެން މުދައްރިސުންގެ އެހީ ވަރަށް ބޮޑަށް ލިބުނު. އަސްލު ޕްރެކްޓިސް ކުރަން ބޭނުންވި ވަރަކަށް ނުކުރެވުން. އެކަމު އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން ކުރިން. ދެން ޕްރޮގްރާމަށް އަންނަމުން ވެސް ހަމަ އޮން ދަ ވޭގަ ވެސް ޕްރެކްޓިސް ކުރިން. ވަރަށް ބިރުން ހުރި. ޔޫހާޔަށް ގުރުއަތުން މިޖެހުނު މައުޟޫޢަކީ ބޮޑުތަކުރުފާނުގެ ޤައުމީ ޖިހާދުން ލިބޭ ފިލާވަޅުތައް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، އެކުވެރި ކިޔަވާ ކުދިން، އަދި ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޅެންބައިތެއްގައިވޭ. އައި ޕޯޗުގީޒުން ގިނަވިޔަސް، ދިއްކޮށްލިމޭ އައްޑަނަޔަކަށް. އޮހޮރާ ލެއިން ފޯ ކޮށްމި ބިން، ގައުމާއި ދީނުގެ ހައްގުގަ. އާދެ، އަޅުގަނޑު މި ދައްކަނީ މި ގައުމުގެ ނަސީބާ ނަސްރުގެ އުޖާލާވި ރަންތަރީގެ ވާހަކަ. އެ ނަމެއް އަޅުގަނޑުމެންގެ ދިވެހި ތާރީހުގަ ރަން އަކުރުން ފަވާލެވިފައިވާ ބޮޑުތަކުރުފާނުގެ ވާހަކަ. އެ ތަކުރުފާނުގެ ޖިހާދާ، އެ ޖިހާދުން ލިބޭ އިބްރަތްތަކުގެ ވާހަކަ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބޮޑުތަކުރުފާނުގެ ޖިހާދުން ލިބޭ އެންމެ މުހިއްމު ފިލާވަޅަކީ، އެ ތަކުރުފާނުގެ ހިތްޕުޅުގަ އެވާ އަގީދާގެ ވަރުގަދަކަން އަޅުގަނޑުމެން އެންމެންގެ ކިބާގަ ވެސް ހުންނަން އެބަ ޖެހޭކަން. ވިސްނަވާލައްވާ. 1573 ވަނަ އަހަރު، އާދެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ދަށުގަ ދިވެހިރާއްޖެ އޮތް ހިނދު، އަނގަމަތި މަސްއޮޑިއެއްގަ އެ ތަކުރުފާނު ކުރެއްވި ދަތުރަށް، ވެހުނުހާ ވާރޭއެއްގަ، ދިންހާ އަތްވެއްގަ، އެ މާ ކަނޑުގަ އެ ކުރެއްވި ބުރަ މަސައްކަތްޕުޅު، އާދެ، އެ މަސައްކަތްޕުޅު ކުރެއްވީ އަޅުގަނޑުމެންގެ މާތްވި އިސްލާމް ދީނަށްޓަކާ، އެ ދީން ހިމާޔަތްކުރުމަށްޓަކާ. އެ ތަކުރުފާނު ކުރެއްވި ޖިހާދުގެ އަސްލަކަށް ވެގެން މިދަނީ، ތަކުރުފާނުގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ކެކެމުން ދިޔަ ޝުޢޫރު. އާދެ، އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ބޮޑުތަކުރުފާނުގެ ގައުމީ ޖިހާދުން ލިބޭ އެންމެ މުހިއްމު، އެންމެ ފުރަތަމަ ފިލާވަޅަކީ، އެ މަނިކުފާނުގެ ހިތްޕުޅުގަ އެވާ ވަރުގަދަ އަގީދާޔާ ނުގުޑޭނެ ފަދަ އީމާންތެރިކަން އަޅުގަނޑުމެންގެ ކިބާގަ ވެސް ހުންނަން ޖެހޭކަން. އާދެ، ދެވަނައަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެވަނަ ލިބޭ އިބްރަތަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގަ ހިޔާރު ކުރަން ޖެހޭ ބައެއް. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެފަދަ ޖީލެއް ބިނާކުރަން، އެފަދަ ދަރިން އުފައްދަން. އާދެ، ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ. ބޮޑު ތަކުރުފާނު ޖިހާދަށް ނިކުތީ އަނބި ކަނބަލުންނާ އާއިލާޔާ ދޫކޮށް، މާކަ ބޮޑު ލަޝްކަރެއް އޮވެގެނެއް ނޫން، މާކަ ވަރުގަދަ ހަތިޔާރެއް އޮވެގެނެއް ނޫން. ނަމަވެސް، އެ ތަކުރުފާނުގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ، ވަޠަނަށްޓަކާ އޮތް ލޯބީގެ ބޮޑުކަމުން، އެ ހިތްޕުޅުގަ ގައުމީ ރޫހު އާދެ އުތުރި އަރާތީވެ، އެ މަނިކުފާނުގެ ހިތްވަރު ގަދަކަމާ ފަންވަރާ ފެންވަރުގެ ސަބަބުން. ދަންނަވަންތޯ، އެ މަނިކުފާނު ހަނގުރާމައިގެ މައިދާނަށް ޕޯޗުގީޒުންނާ ދެކޮޅަށް ނިކުތީ އަތްތިލަޔަށް ފުރާނަފުޅު ނަންގަވައިގެން. މިފަދަ ޖީލެއް އަޅުގަނޑުމެން މިފަދަ ދަރިން އުފެއްދުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، މުޙައްމަދު އަމީން ވިދާޅުވެފައިވޭ، ހޫނު ދުވަހެއްގަ ފިނި ފެންތައްޓަކަށް އެދޭ ފަދައިން، އަޅުގަނޑުމެންގެ ރާއްޖެ އެދި ގޮވަނީ ދިވެހި ދަރިއަކަށޭ. ގައުމަށްޓަކާ ނިކުންނާނެ އިޚްލާޞްތެރި ދަރިއަކަށޭ. އާދެ، މިފަދަ ދަރިން އުފެއްދުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާކަން އަޅުގަނޑުމެންނަށް ބޮޑުތަކުރުފާނުގެ ގައުމީ ޖިހާދުން ވަރަށް ސާފުކޮށް އެބަ އެނގިގެންދޭ. އާދެ، އަޅުގަނޑުމެންނަށް ލިބިފާ މިވާ މިނިވަންކަން. މި މިނިވަންކަމަކީ ވަރަށްވެސް ބޮޑު ނިޢުމަތެއް. އެއީ އަޅުގަނޑުމެން އޭގެ އަގުވަޒަންކޮށް އެ ދަމަހައްޓަން ޖެހޭ ކަމެއް. ދަންނަވަންތޯ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ވަކިތަކުގެ ތެރޭގަ މި ދިވެހިރާއްޖެ އޮތް ދުވަސްވަރު، އާދެ، އެ 15 އަހަރާ 6 މަސް ދުވަހު ދިވެހިން އުޅުނީ ވަރަށްވެސް ހާލުގަ. ތިޔަބޭފުޅުންނަށް ހިޔާލަށްވެސް ނުގެނެވޭހާ، ފަހުމްވެސް ނުކުރެވޭހާ ދަތި ހާލުގަ. އާދެ، އެ ދުޝްމަނުން ދިޔައީ ކުޑައެއް ބޮޑެއް އަންހެނެއް ފިރިހެނެއް ނުބަލާ ދިވެހިންނަށް އަނިޔާކުރަމުން. ދީން ދޫކުރަން މަޖުބޫރުކޮށް، ކަރަށް ރާއަޅާ އަންހެނުންގެ އިއްފަތްތެރިކަން ނިގުޅާގަންނަމުން. ނަމަވެސް ދަންނަވަންތޯ، ބޮޑުތަކުރުފާނު މި މަންޒަރު ބަލާކަށް ނުހުންނަވާ. އާދެ، ބޮޑުތަކުރުފާނު އެ ކުދިންގެ ހައްގުގަ، އަންހެނުންގެ ހައްގުގަ، ދިވެހިންގެ ހައްގުގަ ނިކުތީ ޖިހާދުވާން. ދަންނަވަންތޯ، ޕޯޗުގީޒުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރަން. އެ ތަކުރުފާނު ކަޅުއޮށްފުންމީގަ އެ ކުރެއްވި ދަތުރުގެ މަންޒިލަކަށް ހެއްދެވީ މި ދިވެހި ދައުލަތް، މި ދިވެހި ބިން މިނިވަންކަމާ އިސްތިގްލާލަށް ވާސިލް ކޮށްދިނުން. އަދި ދަންނަވަންތޯ، އެ މަންޒިލާ ހަމަޔަށް މިއަދު އަޅުގަނޑުމެންގެ މި ގައުމު ވަނީ ވާސިލް ކޮށްދީފަ. އާދެ، ނިންމަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ދިރިގެންވި ރަށްފެއްސާ ހުދުން ފިނި ވައިތެރޭގާ ވިހުރުމުން، މިނިވަން ދިދައިގެ ހިޔާ ދަށުން ހިނިތުންވެފާ އަބަދަށްވުމީ އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކުވެސް އެދޭނެ ކަމެކޭ. އާދެ، އެއީ އަޅުގަނޑުމެން އެކަމަކަށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމެކޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މި މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.